ดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเน่อ เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มก๋ำจายญิงตังหลายเนาะ เถิงเวลาบ่ายมาก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสาระธรรมยามแลง ซึ่งวันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋น มาอู้มาจ๋ากั๋นเนาะ ในรายก๋านของเฮานี่ก็เวลามันล้นเหลือ 2 จั่วโมง ก็มานำสิ่งละอันพันละน้อย ตุ๊ลุงก็ค้นคว้ามา หรือว่าทำก๋านผ่านมาอี้เนาะ จู่ๆ นี่จะมาอู้มะมะมะอี้นี่หนาวไหม้เลยนี่บ่ได้ ศรัทธา มันต้องมีเกมไว้ ติ๊กๆ ไว้หน่อย เฮามาผ่อเปิ้นปราศรัยผู้แทนน่ะเนาะ โอ้ย เปิ้นยังมาอู้เก่งล้ำเหลือ เปิ้นปราศรัยผู้แทนก้า จังก้านี่นะ บ่มีหยังสักอย่างอะนะ เปิ้นก็ว่าไปมะมะมะ โอ้ มันดึงลื่นไหลดีแต๊ อย่างตุ๊ลุงนี่จะต้องเกมเน่อ ศรัทธาเน่อ เกมอันนั้นหน่อย อันนี้หน่อย มาเสนอแนะหื้อศรัทธาได้ฟังกั๋น คนเฮานี่จะหื้อเปิ้นอู้หื้อเฮาแล้วมีอารมณ์โลม หรือว่าคล้ายๆ กับว่าเฮาอารมณ์ฉุนเฉียว หรืออารมณ์บ่ใค่ดี เปิ้นคนนั้นมาอู้ปลอบอกปลอบใจ๋ อันนั้นมาอู้ขำขันหน่อย หมายหายหมายแควนไป เป๋นก๋านตี้ว่าอารมณ์ดีมายิ้มแย้มแจ่มใสเนี่ย มันหายากนะศรัทธา เฮาอู้หื้อเปิ้นใจ๋หินนี่กำเดียวต๋าเนาะ แต่หากว่าเฮาจะอู้หื้อเปิ้นนะ หื้อเปิ้นเนี่ยมีอารมณ์ขันโลมกับเฮา ยิ้มแย้มแจ่มใสนี่ยากเน่อศรัทธาญาติโยม ฉะนั้นวันนี้ก็มาปบมาปะกั๋น วันนี้มาปะกั๋นก็ตรงกับวันนี้เป๋นวันอังคารเน่อศรัทธาเน่อ วันอังคารตี้ 18 แล้วเน่อศรัทธาเน่อ ของเดือนพฤษภา 64 แถมพูกจะเป๋นวันศีลวันพระแถมแล้วศรัทธา เดือนเก้าขึ้นมา 8 ค่ำพูกแล้วเน่อ ไปวัดไปวากั๋น แต่ว่าเปิ้นตั้งไว้ตางใดก็เอาข้าวเอาแก๋งไปใส่ แล้วก็ปิ๊กก็ได้นะลูกเน่อ ไหว้พระเจ้าเฮ้ เอาขันตอกดอกไม้เข้าใส่ในขันเนี่ย เอาเกณฑ์พระเจ้าแล้วเอามาใส่บาตร แล้วก็เอาตั้งไว้หั้นนี่นะ เนาะ แล้วว่าตุ๊ลุงเขา พระครูบาพระสงฆ์ พระครูเขาเปิ้นจะปันปอนตวยตางหลังเอา ก็อดเอาเนาะ ศรัทธาญาติโยมตังหลาย ก๋านกิ๋นก๋านตานเฮาก็มันก็มีไปอยู่เรื่อยๆ อย่างนี้ศรัทธาเนาะ ก่อนอื่นตี้จะได้มาอู้มาจ๋ากั๋น ตุ๊ลุงก็ขอขอบคุณตางสถานีเปิ้นได้เกินเน่อ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 นาฬิกาเถิง 17 นาฬิกา หรือว่าบ่าย 3 โมงเถิงบ่าย 5 โมงนี่นะ ต้องขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูวาปี วรมานิต ต้านอาจ๋ารย์ชวลิต ชัยวังโส เนาะ โม่งจอมตองนี่ ปวดตั๋วปิ๊นบ้านถี่ตี้ติมเนี่ย องคโลกนั้นเปิ้นฟังกั๋นหลายเนาะ ศรัทธา ดังชัดเจนนะ เพราะว่าเปิ้นอยู่ในเขตอำเภอจอมตอง ตี้สถานีนี่นะ พดไปมาฮอดปู้นนะ ไก๋อยู่เนาะ ไปไก๋ ขนาดบ้านแม่จันเรือนใสเขานี่ฮับได้ สันป่าตองปู้นนะ เนาะ สถานีตี้สองก็ต้องขอขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝางเนาะ ซึ่งก็ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ และหลวงป้อเจ้าคณะอำเภอฝาง หลวงป้อใหญ่เฮาเนาะ แล้วก็ขอบคุณตังต้านพระอาจ๋ารย์จำเริญ โชติธัมโม ตุ๊ปี้เลินเปิ้นก็อยู่วัดสันโค้งเนาะ มอบหมายหื้อกับต้านอาจ๋ารย์พระอมรโดยเป๋นผู้จ้วย พระอมรเทพ อุปสันโต วงเล็บ อุดเถิน นามสกุลอุดเถินนี่ตังเฮามีจัดหลายเนาะ ถ้าคนตังเฮาเนี่ย ตุ๊ปี้เทพ ตุ๊ปี้โจนี่นะ อุดเถินหนัก อุดเถิน วรรณเถิน แล้วก็เนี่ยก็ อังปอนนะก็อุดเถินอย่างเนี่ยหลายต๋อนเนี่ย สถานีตี้สาม สถานีคลื่นพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดฝายหิน ต๋ำบลสุเตปเนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านพระอาจ๋ารย์นี่เปิ้นก็ลิงก์สัญญาณไป 24 ชั่วโมงก็เนาะ ไม่มีการพัก เปิ้นก็เฝ้าระวังตลอดเวลา เวลาเน็ตหลุดก้ำจังไก้นะ เปิ้นบ่ตอดธุระนะ เอาใจ๋ใส่ดูแลเป๋นอย่างดี ต้องกราบขอบคุณในเมตตาบารมีธรรมอาจ๋ารย์พระครูด้วยเนาะ แล้วก็สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากอำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์เนาะ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณตังต้านพระปลัดอุทัยตึงสองด้วยเนาะ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อยจังหวัดน่านนะ ปี้น้องเมืองน่าน FM 91.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสุจินนนทธรรม ด็อกเตอร์ ซึ่งเปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีสุดท้าย บ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เนาะ อำเภอสันป่าตอง โดยป้อดม ป้ออุดมพุทธวงศ์ ป้อดมเปิ้นก็ถวาย 1 ชั่วโมงเนาะ ใก้จะเถิง 4 โมง ตุ๊ลุงก็จะได้ขอบคุณตังคืนป้อดมกั๋นต่อไปนะ อันนี้เปิ้นเป๋นคืนตี้เปิ้นฮับลิงก์สัญญาณเอาเสียงนี่ไปสู่ต้านผู้ฟังเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะมีข่าวบริการ เอาช่วงตี้สองอะเนาะ ข่าวบริการประชาชน ตี้ศรัทธาญาติโยมเปิ้นมีก๋านมีงานตังหั้นตังนี้ ก็งานก็เป๋นงานวัดงานวานะ งานประชุมสงเคราะห์ของคณะสงฆ์ วันนี้วันตี้ 18 พูกวันตี้ 19 ซึ่งก็จะเป๋นวันศีลเนาะ ศรัทธาญาติโยม พูกนี้เป๋นวันศีล แล้วก็ไปวัดไปวากั๋น วันนี้ตุ๊ลุงก็ตั้งอกตั้งใจ๋นะ น้อมนำเอาพระธรรมเตสนา ซึ่งก็ตังแม่น้อย แม่น้อยจุ้มแก้ว ฟังอยู่ก่อแม่น้อยเอ๋ย แม่น้อยบ้านสุวรรณวิหารนะ แม่อาว แม่น้อยเปิ้นมาวันนั้นนี่เปิ้นก็ขอปู๋จา ปู๋จาธรรม ธรรมเปิ้นเกิดในปี๋งูใหญ่นะตุ๊เอ้ยนะ ปี๋งูใหญ่ ตุ๊ลุงไปเซาะมาแล้วได้สุมพมิตรอะ ได้ธรรมสุมพมิตรเน่อ แม่น้อยจุ้มแก้ว วันนั้นเปิ้นเอาตุ่นมาตานเนาะ เอาตุ่นอันข่ามาตาน เปิ้นแป๋งตุ่นข่างามศรัทธา พร้อมไม้หนีบเน่อ ไม้หนีบแบ้งนะ ใผใค่ได้ หรือว่าใผมีกิ๋นมีตาน บ่ว่าจะเป๋นสลากก็ดี ปี๋ใหม่ก็ ไปอันตังกฐินผ้าป่า ใค่ได้ก็ไปปู๋จาเอานะ มันจะแป๋งงามๆ เนาะ กำเดียวก็มาอ่านรายจื้อรายนาม วันนั้นเปิ้นมากั๋นหลาย มาตึงลูกเต้าเหล่าหลานเหลนนี่ บุกมาเถิงบุญวัดไปดู แม่น้อยจุ่มแก้วนะ ก็เดี๋ยวจะเตสน์ธรรมหน่อยแม่น้อย แล้วก็ตึงหลวงตึงหลายเน่อ ใผตี้เกิดปี๋มะโรงงูใหญ่ ตุ๊ลุงนี่ปี๋กุนปู๊นนะ ตุ๊ลุงนี่ปี๋กุน ปี๋กุนนี่ก็ของอันแม่ นี่ก่ะ แม่ทองสาย แม่ทองสายหลวงคำอ้าย เปิ้นอยู่บ้านดอนแก้ว บ้านดอยแก้ว สุมาเด้อ อันนั้นวันตี้ 26 ปู๊นเกิด วันเกิดเปิ้นนะ 26 พฤษภา เป๋นปี๋กุนเด้อ เดี๋ยวโทรหาก่อน อันนี้เป๋นมะโรงงูใหญ่ ก็เดี๋ยวจะว่าธรรมกอยว่าไปก็มีสาระประโยชน์นาเน่อหลวงเน่อ นะ ปี้กับน้อง สุมพมิตรนี่เป๋นอ้าย อสุมพมิตรนี่เป๋นน้อง แล้วก็อสุมพมิตรนี่คล้ายๆ กับว่าใค่ปกครองบ้านเมืองนะ จะได้อัน จะได้ปงสังหารอ้าย แล้วก็อ้ายก็เลยหนีออกไปนั่นแหละ ปี้จะหื้อลองฟังเหมือนกั๋นเน่อหลวงเน่อ ธรรมพวกนี้นะ ก็สุดท้ายมาก็เป๋นก๋านนะว่าบ้านเมืองก็เจริญรุ่งเรืองขึ้นมาเนาะ สุมพมิตร ธรรมชะตาปี๋เกิดปี๋สี ปี๋สีเนี่ยก็คือปี๋มะโรงงูใหญ่ ฟังเน่อแม่น้อยจุ่มแก้ว ตั้งอกตั้งใจ๋ต๋ามเตสน์เน่ ระวังนะไฟนะเว้ย มันแดดฮ้อน เอาละเนาะ ตุ๊ลุงจะเตสน์ธรรมไปก่อน มันยาวเหมือนกั๋นนะ อันนี้เอาจ๋นจบรายก๋านเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะตีเต จัมปานะกะเล นะคะละ สมภะมิโต นะมะ ราชะ รัจจังกะเล สิกะทินทา กะนิทา อสุภะมิโย อะโหสิ สาธะโว ดูราสะปุริสะตังหลาย อันว่าจาตกะอันนี้ พระพุทธเจ้าแห่งเฮาเมื่อทรมานอยู่ป่าเจตวันอารามนะ พระก็ปรารภยังจาตกะอันหื้อเป๋นเหตุ อันนี้หื้อเป๋นเหตุจึงปวัตติเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย อตีเตกาเล ในอดีตาล่วงแล้วยังมีเต๊าต๋นแก้วจื้อว่าสมภมิตรอยู่เสวยเมืองจัมปานครนะ มีนางสมรหนอนเนาอยู่เป๋นเก๊าเตวีจื้อว่าเกสินียอดซอย มีลูกอ่อนน้อยสองจาย ผู้นึ่งจื้อว่าชัยเสน ผู้ตวนสองมีจื้อว่าชัยทัศน์กุมาร ว่าอันว่าเต๊าผู้บานนั้นเล่า มีน้องเนาจื้ออสมภมิตร แม่นว่าเป๋นน้องคิดนาติดร่วมต๊อง ยังมีใจ๋ขุ่นข้องด้วยโลภะตัณหา ใค่เสวยปาลาแต่เล่าว่าแต่แตนปี้เจ้าแห่งต๋นหั้นแล อันตี้นั้นยังมีอามาตย์ต๋นนึ่งเล่าก็มาก้มเกล้าทูลสาบอกพญาเจ้าว่า สมภมิตรต๋นเป๋นปี้ได้ฮู้แจ้งถี่ความใน ว่าเจ้าอสมภมิตรผู้เป๋นน้องนั้นมีใจ๋ห้าวหาญใค่เสวยราชย์แตนเมือง ตี้นั้นเจ้าบุญเรืองสมภมิตรผู้เป๋นปี้เก่าว่า ฮู้ว่าภัยไม่เอามารอดอันนา อันจักได้มวยมอดเป๋นผี ก็ปาเอาเตวีและลูกน้อยรีบกากาดก้อยละพรากหนีออกจากเวียงจาย เข้าดงไพรป่าไม้ก็ไปรอดแม่น้ำใหญ่ไหลแรง เต๊าจอมแปงนั้นไซร้ข้ามน้ำบ่ได้เป๋นหมาย ก็บอกสหายลูกลาว่า หื้ออยู่ท่าฝั่งนาตี แล้วก็ปานางเกษินีอ่อนน้อยอ่อนข้ามน้ำไปก่อนสู่ฝั่งนา แล้วก็กลับมาเอาลูกลาตังสองหั้นแล ตะตา ในกาละนั้นเฮายังมีจายหนุ่มเนาเป๋นพรานป่า หันใส่สองขาปี้น้อง ก็มีใจ๋อันมีอันเป๋นลูกแก้วว่าป้องสมพมิตร ยังอยู่น้ำต้า ก็มีใจ๋ฮักหนอลาสองจาย ก็ปาสองบุญผายปี้น้อง ขึ้นสู่ห้องเฮือสะเปา ก็ปาสองคิงเฮาไปสู่ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา ส่วนอันว่าเจ้าสมพมิตรนั้นเล่ากั๋นว่าคืนมาสู่ตี้เก่าน้ำต้า บ่หันลูกลาตังสอง ก็มีใจ๋หมองไหม้มาดดา ก็โอกาสกล่าวว่าคาถาว่า หา หา ตา ตะ หัตยา หัตตายัง มามะ ดูราลูกฮักตังสองเหย บัดนี้เจ้าไปอยู่ตี้หนไหน ป้อนี้มีใจ๋โศกเศร้าแล้ว เต้าเจ้าก็มาลวดสยบต๋ายลืมไปหั้นแล ตี้นั้นจักจะรอดเถิงยังนางเกษินี อันเจ้าปุรีปาข้ามน้ำไปนา ก็ยังมีป้อก๊าสะเปา หันใส่นางคิงเฮางามอาจ ก็ปากั๋นลากนางอนาถขึ้นสู่ยังตี้อยู่สะเปา แล้วก็ปานางแก้วหนีไปหั้นแล ส่วนอันว่าพระยาสมพมิตรยายศยาว อันสยบต๋ายลืมเต้าไปนั้นกั๋น นั้นเล่ากั๋นว่าพญาเจ้าได้สติคืนมาแล้ว ก็บ่หันนางแก้วเตวี กึ๊ดว่าคนกาลีหยาบจ๊าลักนางหนอลาหนีไป ก็มีใจ๋ไม่เอานา ก็มีใจ๋ไม่เอาเซาะหานางหนอเนาจอมแปงได้ละ จอมขวัญนาได้หลายวัน ก็ยัง ก็ไปรอดเวียงแก้วยอดตักกะศิลา เขาว่าสุวรรณป่ากว้าง ส่วนอุญญาณเจ้าจ๊างภูธร ก็ไปนอนยังอยู่ตี้บนแต้นนา ตี้บนกู่แต้นแก้วศิลา อาวาวัฏฐา บ่เศร้าปกห่มเฮาแห่งต๋น ก็มีหั้นแลนา ตะตา ในกาละนั้นเฮาพระยาเจ้าตักกะศิลา อันมรณะม้วยมอด 7 วันรอดไขว้แล้ว อามาตย์แก้วโยธาก็ปากำมากับตังเสนามวลหมู่นา ก็จุมนุมกั๋นอยู่ปึกษา อันจักหาเต๊าใหม่มาอยู่ไปหาหอจันทร์ ก็ปากั๋นบ่จะเอายังม้าตั๋วอาจมาใส่ ปุษรถราชอันกั๋นงามนะ ลากจรไปต๋ามตางไต่ ก็ไปรอดไขว้ ส่วนอุญญาณก็ได้อันเต๊าภูบาลสมพมิตรยังจอดตี้นั้น อามาตย์ยอดเสนาบดี หันเต๊าว่ามุนีน้อยนาฏ นอนอยู่บนเต็นท์อาศิลา ก็สัญญาเป่าร้องตี้ยังก้องนันตาเปรี เจ้าหน่อมุนียอดซอย ได้ยินถ้อยสัญญา ก็เววาสะดุ้งตื่นแล้ว บ่แจ้งจื้นหอละไทย หันเสนาในอามาตย์ตังปัจจราชยิ่งจาย แวดล้อมยายหนุ่มนาเฒ่า อามาตย์เก๊าอาจ๋ารย์ก็ ฮู้กองโบราณแบบเบาก็กลมเกลาอัญจุลี แล้วก็ไขว่าเตตานต่อว่า ข้าแด่เจ้าน้อยหน่อพุทธังกูล ต๋นเป๋นบุญประเสริฐ เมื่อบัดนี้กาละอันงามล้ำเลิศผ่องแผ้ว มารอดแล้วดีหลี ขอต๋นบุญมีหน่อเนาไปเป๋นเจ้าตักกศิลาแด่เต๊อะ ว่าอั้น ตี้นั้นพญาสมภารมีต๋นองอาจ ฟังอามาตย์ตุนสาก็ไขวาจ๋าถามถี่ว่า เมืองอันนี้ใหญ่กว้าง พญาเจ้าจ๊างวำวาย ลูกญิงลูกจายเต้าเจ้า สังบ่มาเป๋นเก๊าแตนเมืองจาลือ ตี้นั้นอามาตย์ก็เล่ากำไปว่า ลูกเต้าห่อใจ๋จาดเจื้อ ใผบ่ใฝ่เอื้อแตนเมือง ขอเจ้าบุญเรืองโยชน์ยาวไปเป๋นเต้าอยู่สร้างในผาสาทกว้างตักกศิลา กั๋นไขวาจ๋าเมี้ยนแล้ว อามาตย์แก้วเสนาบดีเจ้าปุรีหนุ่มเฒ่า ก็ปามหาสัตว์เจ้าขึ้นสู่ยังตี้อยู่ปุสรสมงคล ก็รีบลี้ลนไววอง ไปสู่แห่งห้องเวียงใจ๋ พดเข้าในผาสาทจุมอามาตย์โยธา ก็อุตสาห์ภิเษกอดิเรกมงคล ยกหน่อตัสสะปนหนุ่มเนาเป๋นเต้าเจ้าตักกศิลา ก็มีหั้นแลนา ตี้นี้จักจ๋าเถิง ยังสองกุมารปี้น้องอันพรานป๋า ปาไปสู่ห้องเกหากั๋น มีวัยยาขึ้นใหญ่ ก็ปาสองกุมารใส่เฮือไปสู่ยังตี้อยู่ตักกศิลา เอาสองเดขานั้นเล่าไปหื้อพญาเจ้าผู้เป๋นป้อแล้ว ก็ต่อไขปาน อันปากั๋นจอม อันปาสองจอมขวัญปี้น้องไปสู่ห้องเฮือนต๋นหั้นแล ตี้นี้จักจ๋าด้วย ป๋าด้วยป้อก๊าสะเปา อันปานางคิงเหล่ายอดสวยงามจืนจ้อยเกสินี เขาว่าใค่เอาเป๋นสายสีเมียอ่อน เป๋นกู้ซ้อนนอนใน กั๋นว่าเขาไปสู่ตี้ไก๋ กั๋นว่าเขาเข้าไปตี้ไก๋นาง อย่างนางนาไท้บุญนา ตั๋วนางนั้นนาก็มาฮ้อนเป๋นดั่งก้อนไฟแดง ก็ด้วยเตจะสินแรงบ่เศร้า อันนางหน่อเนาป้ำเป็งมานั้นแลนา ยังมีในคืนนึ่งนายสะเปาป้อก๊าเอาของเครื่องง้าอลังก๋าน ไปถวายเต้าผู้บ้านสมภามิตรนั้นเล่า พญาสมภามิตรต๋นองอาจก็โอกาสขียา ซึ่งวันนี้จาป้อก๊า ว่าหื้อปากั๋นนอนอยู่ถ้ารุ่งเจ๊าก้อยไปเต๊อะ ตาถา ในกาละนั้นสองกุมารก็ปากั๋น สำราญม่วนเล่นวิดวิดวิ่งเต้นอยู่บนสะเปา นางคิงเล่าว่าผู้เป๋นแม่หันใส่แก่ลูกต๋น ก็รีบเล่ลนบ่จะไปหาลูกหลานตังสอง ก็กล่าวว่าคาถาว่า ปาตาปุตตังปิยังมามะ ดูว่าดูราลูกฮักสองข้า จุ่งมาหาแม่เจ้า ตี้นั้นเล่าสองกุมารอากั๋นฮู้ข่าวสารว่านางเกสินีเป๋นสายสีแม่เจ้า ก็เข้าไปก้มเกล้าแตบปาตาหันแล ตี้นั้นป้อก๊าสะเปา ฮู้ว่านาสองคิงเล่าได้ปบใส่แม่ ก็ฟั่งฟ้าวไปบอกแก่ว่า พญาเจ้าว่าสองกุมารนั้นแล้วน้อยนาฏ บ่ใจ้ลูกเต้าราชเตราชดีหลี เหตุว่าหันแม่เขามีอยู่บนเรือปุ้นจะแล ว่าอั้น ตี้นั้นเจ้าสมภามิตรต๋นองอาจได้ยินกำโอกาสกิริยาแห่งวณิจจา พ่อกาสาเปาก็ฟังกำเบาแต๊ไส้ บ่ตันได้พิจารณาเต้า มีแต่กำโกธาไม้มาด จึงหื้อเพชฌฆาตใจ๋หาญเอาสองกุมารลูกหลานนำไปฆ่า บัดเดี่ยวหมู่เพชฌฆาตเร็วไวว่องก็มามัดเอาสองปี้น้องปาไป จักออกประตู๋ใดก็บ่ได้ เพราะเหตุว่านายประตู๋ห้ามต่อเต้า เถิงรุ่งเจ๊าไขว่มา เจ้าป่าจ๊าหนุ่มเฒ่ามีอามาตย์เก๊าเป๋นประธาน ก็นำเอาข่าวสารอันมีแต๊ว่าไปกล่าวแก่เจ้าพญาว่าสองกุมารนั้นเล่าน้อยนาฏก็คือเป๋นลูกเต้าราชดีหลี เต้าปุรีได้ยินแล้วก็ปาสองลูกแก้วเข้ามาสู่สถานผาสาท แล้วก็โอกาสจะถามว่า กันว่าลูกความมาถี่แจ้งถี่ว่าสองกุมารนี้บ่มีโต้ษ อันเต้าคิวโขดก็หมายหาย แล้วก็กอดสองลูกใจ๋ไว้กับอก น้ำต๋าตกอาบหน้า ก็ถามลูกหลานสองขาว่า มาต๋าแห่งเจ้าบัดนี้เล่าไปอยู่ตี้ไหน เจ้าสองกุมารก็ไขบอกเล่าว่า แม่เจ้ามองเหงา อยู่บนสาเปาร้องไห้ตี้นั้น เต้ายศใหญ่กันฮู้ว่านางเตวีอยู่ต้าน้ำ ตุ๊กข์มากลำหาเครื่องขี่ ก็ไขว่าตี้โอกาสหื้ออามาตย์ตางต๋าไปฮับเอานางมา บ่จะอามาตย์ก้าเตรียมใจ๋ ก็รีบเร็วไวก้มเกล้าเจิญนางหน่อเนา มาสู่ยังตี้อยู่ปุรี อันว่าสี่กษัตริย์สี่ป้อแม่ลูกก๋ำเวรมา ก๋ำเวรผูกจักลากได้ปัดพรากเสียกาละ บัดนี้ใผมันอยู่ในแก้วกู หอดใจ๋กาต่างก็มีใจ๋จมจื้นปีติตื่นเจยบานนาต่าง ต่างจ๋าหวานตานต่อยิ้ม ยิ้มแย้มล้อกั๋นไปมาก็มีหั้นแลนา สัทธา อิมัง ธัมมเตสนัง อาหาริตวา จาตกัง สโมทาเนสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า กันไขจาติเก่าว่าเมี้ยนแล้ว พระต๋นแก้วก็จักจุมนุมจาติเก่า ในอดีตาอันลาว่า ว่าอันเจ้าว่าบุญนา ว่าอันเจ้าบุญนาอสมภามิตรหนุ่มเนา อันเป๋นน้องพระยาเจ้าสมภามิตรวันนั้นไส้ คือหากมาได้เตวทัตเถรในกาลบัดนี้แลนา ส่วนอันว่าเจ้าชัยเสนกุมารวันนั้นไส้ ก็คือหากมาได้เจ้าราหุลในกาลบัดนี้แลนา ส่วนอันว่านางเกสินีวันนั้นไส้ คือหากมาได้นางยโสธราในกาลบัดนี้แลนา พุทโธโลกนาโถ ส่วนอันว่าพระยาสมภามิตรวันนั้นไส้ คือหากมาได้พระตถาคตะต๋นมี ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาลบัดนี้แลนา โยปุคคโล อันว่าปุคคละหญิงจายฝูงใด เกิดมาในปี๋สี ลงด้วยธาตุดิน จาติก่อนได้ร่วมกับเจ้าสมภามิตร ก่อนจักได้มาเกิดเป๋นคน ก็ได้เอาวิญญาณต๋นไปอาศัยอยู่ต้นเขา อันมีหมูกับไก่ฮักษาอยู่ ได้ฟู่อู้เจียรจ๋าเซิ่งกั๋นไปมาว่า ดูกราเจ้ากูเหย เฮานี้จักอยู่ร่วมกับนาเขือตา เขือเจ้าตี้นี้บ่ได้แล ข้าจักได้ไปเอาก๋ำเนิดเกิดในตี้คากูลแห่งคนตังหลายปู๊นแล ลอยว่ารอดวันลุนมาไปนา มีพยาและพยาธิมาบังเกิดแก่ข้า ก็จงขงขวายหามายังเครื่องปู๋จาหื้อสูเจ้า ว่าฮับเอาพยาและพยาธินั้นไปเต๊อะ กั๋นว่าเจียรจ๋า ภาษาไหลกั๋นสันนั้นแล้ว ก็จึงได้เอาก๋ำเนิดนาในคัพภาของมารดาแห่งต๋น จึงได้มาเกิดเป๋นคนญิงจายตังหลาย ในกาละมานี้แล คนตังหลาย คนเกิดปี๋สี ได้ก๋ำเนิดไหว้พระธาตุเจ้าวัดพระสิงห์ อุตตมตานัง หื้อได้สร้างธรรมสมภามิตรเป๋นตาน เป๋นธรรมจาต๋าแห่งต๋น ยอดตานแห่งต๋น หื้อได้สร้างธาตุหรือว่าเจดีย์เป๋นตานเต๊อะ แม้นจักผาตานาเอาสุขสามประก๋าน คือสุขในเมืองคนและเมืองฟ้า สุขในแหล่งลาในเนรปาน จุ่งหมั่นหื้อตาน จุ่งหมั่นหื้อตานอย่าขาด อย่าได้ประมาทเสียศีลใจ๋ อาจินนาตั้งต่อภาวนาก่อตวยไป จักสมใจ๋ใฝ่ห้อยบ่กล้าคาดก้อยไก่กา ขอศรัทธามวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรมนะ ป๊นจากตางดำไม่เอาตุ๊กข์คำเจ้าสวัสดีแด่เต๊อะ นิติตัง กิริยาอันกล่าวยังธรรมสมภามิตร จาดกอันแควบอันย่อ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไปแล้วหลวงเอ้ย ธรรมสมภามิตรเน่อ ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ยเกิดมา เกิดปี๋สี เกิดปี๋มะโรงงูใหญ่นะ ก็ตุ๊ลุงก็ได้เตสน์ไปขอบคุณเน่อ ก็เตสน์ก็จะเป๋นกุกุมะมะพ่อง แล้วก็ธรรมมันเป๋นธรรมยาวหรอก แล้วก็วันพัดบุญนี้ก็จะเตสน์หื้อ เตสน์ธรรมของอาจ๋ารย์สมเพชรเนาะ ธรรมนี้ได้เตสน์สักกำเดียวก็แหนเนาะ เป๋นธรรมบรรยายนะ ขันธ์ห้า กึ๊ดผ่อตั๋วผ่องนี่นะ เป๋นธรรมบรรยายเนี่ย ธรรมอาจ๋ารย์สมเพชร ปัญญาโน แล้วก็เจ้าภาพนั้นก็จะมีคุณแม่แสงจันทร์ สมรูป น้องนางสาวภัทรวดี สุดาคำ น้องการ เปิ้นฮอมปิ๊นก๋านเตสน์ แล้วก็จะต้านไปหาบรรพบุรุษของเปิ้นตวยเนาะ คือหมายความว่าวันพัดตอนเจ๊า จะได้เตสน์ธรรมบรรยายนะ แล้วก็ปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ยตวยเนาะ นี่เป๋นวันปู๊นก่อนนะ แหม 2-3 วันมาก่อนนะ เอาวันนี้ก่อนเนาะ ก็ขอบคุณตางศรัทธาญาติโยมได้ฟังกั๋นไป ขอประกาศรายนามไว้ก่อนเนาะ ตี้เปิ้นเป๋นเจ้าภาพนะ วันนั้นเปิ้นมากั๋นตึงลูกตึงหลานนะ ตึงลูกตึงหลาน ก็แม่น้อยจุ่มแก้วเนาะ แม่น้อยจุ่มแก้วเนี่ย โอ้ อายุ 70 ปลาย แข็งแรง เปิ้นแอ่วบางห่างน้อยเนาะ โอ้ ลุกง่ายลุกมอเลยตุ๊ลุงก็แหละ ออมกั๋นเทศน์ตุ๊ลุงหนึ่งซอง ขอบคุณเนาะ แม่น้อยจุ่มแก้ว แม่น้อยจุ่มแก้วก็ทำบุญจากแม่อาวสุวรรณวิหารนะ อันนี้ก้าน้ำก้าไฟ แถม 60 บาทเนาะ แม่น้อยจุ่มแก้ว อันนี้ฮอมปากตางเจริญเนาะ วัดปากตางเจริญ แถม 60 บาท แล้วแม่น้อยจุ่มแก้วก็ยังตานหื้อกับอันท่านอาจ๋ารย์วรรณชัย ชยานันโท แถม 60 บาท ยินดีแม่น้อยเนาะ ก็แจกแจงไปเนาะ แม่น้อยจุ้มแก้ว ทำบุญกั๋ณฑ์เตศน์ปี๋งูใหญ่ ก็เตศน์ไปแล้วเน่อ แถมนึ่งซอง แล้วก็อันนี้ลูกหลานเปิ้นเน่อ นายดวงจันทร์จุ้มแก้ว ฮอมกั๋ณฑ์เตศน์นึ่งซอง นายสุรชัยจุ้มแก้ว พร้อมครอบครัวเน่อ ฮอมกั๋ณฑ์เตศน์นะ บ้านแม่อาว สุวรรณวิหารนึ่งซอง นายสุรชัยจุ้มแก้ว ฮอมกั๋ณฑ์ อันนี้ฮอมก๋านน้ำก๋าไฟเนาะ จากแม่อาวสุวรรณวิหารเน่อ ขอบคุณเน่อ ตระกูลของแม่น้อยจุ้มแก้ว ตี้เปิ้นได้เป๋นฮอมกั๋ณฑ์เตศน์กั๋ณฑ์ธรรมวันนี้เนาะ ตุ๊ลุงก็เตศน์ไปแล้ว เอาปอนกั๋นเหียก่อนเน่อ ศรัทธาญาติโยมตังหลาย แล้วก็ขอบคุณอันแม่ศรีเพ็ญตวยเน่อ ท่านนันชัย แม่ศรีเพ็ญ ท่านนันชัยนี่ เปิ้นอยู่ปู๊น บ้านเลขตี้ 42/7 บ้านแม่อาย ตำบลแม่อาย อำเภอแม่อาย จังหวัดเจียงใหม่ แม่เปิ้นฮอม เปิ้นฮอมของมาเนาะ มีป๋าทู มีป๋าเก็มพ่องเอกอะ แล้วก็มีขนมพ่อง แล้วก็มีหลอดไฟ ได้ฮับแล้วนะแม่เน่อ ขอบคุณเน่อ ยินดีตวยนะ เอาปอนหื้อเกินเน่อ ปอนกั๋นตึงโหลงตึงหลายเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา จบไปเหียอย่างนึ่งก่อน ศรัทธาเนาะ ก็ขอบคุณเน่อกับศรัทธาญาติโยม แล้วก็ครูบาอาจ๋ารย์ตี้เปิ้นฟังรายก๋านตี้อยู่วัดอยู่วา เปิ้นจะได้ไปไหนกั๋นนะ ศรัทธาญาติโยมตังหลายเอ๋ย แอ่วป้อหลวงแม่หลวงเขาอักอะ อยู่กับบ้านกับจ้อง ไปไหนก็แก้เซ็งกั๋นไป ฟังกั๋นไป ศรัทธาญาติโยมเนาะ อยู่กับหอกับเฮือน อยู่กับบ้านกับจ้องไป ฟังกั๋นไป เซ็งไปเป๋นวันเป๋นวันนะ จะไปโกมจาเน่อโยมเอ๋ย คนเฮามนุษย์ เกิดๆ ต๋ายๆ จีวิตวางวายเหมือนกั๋นตูนน่ะ ยุคนี้สมัยนี้เนาะ เปิ้นรณรงค์กั๋น อยู่บ้านอยู่จ้อง แล้วก็ไปฉีดยาเน่อ วันตี้ 3 นี่ได้ยินข่าวว่า ตางจังหวัดเจียงใหม่เปิ้นจะฉีดยานะ วัคซีนปูพรมเลย ก็ไปเป๋นหยัง ศรัทธา ฉีดฟรีอะนะ มันจะได้เสี้ยงสตางค์กั๋นไว้นะ หื้อเฮามีเจ้าหมู่ไว้ ญาติเปิ้นว่าเนาะ ตุ๊ลุงก็จะฉีดอยู่ แต่ว่าจะปรึกษาหมอใหญ่ก่อนนะ ตุ๊ลุงนี่มันเป๋นคนตั๋วใหญ่แล้วก็ใจ๋น้อย มันกั๋วเข็มอะ แล้วก็ตุ๊ลุงจะขอว่าอันก่อนตี้จะฉีดตุ๊ลุงนี่ขออันเอายาสลบมาโมะหูดังตุ๊ลุงก่อน หื้อตุ๊ลุงสลบก่อน แล้วก็ฉีด ตั๋วใหญ่เต้าควาย มันกั๋วเข็มน้อยเดียว หมอเต้าว่าเหมือนกั๋น เนี่ย ก็กั๋นไว้เน่อโลงเน่อ เป๋นหยังอะนะ เปิ้นก็ฉีด เฮาก็ฉีด ฉีดกั๋นไป ครูบาเทิงเปิ้นยังฉีดฮะ แล้วก็หลายๆ คนตวยนะ โอ้ คนเฮานะโลงเอ๋ย กำมันตึงคาวมานี่นะ กอดคอพระเจ้าหลวงอยู่ในวิหาร มันก็ยังจะต๋ายอยู่เน่อ นะ มันตึงคาวแล้ว มันตึงอยู่ตี้ไหน มันก็ต๋ายไหนก็หดแตดฟ้าเนาะ กำมันตึงคาวมานะ เจอกา อย่างแม่แสงเอ่ย สุทธิวงศ์ เปิ้นว่า เป๋นโควิดก็ต๋าย บ่เป๋นโควิดก็ต๋าย เอี้ย เปิ้นว่า ฉีดยาวัคซีนกั๋นโควิดก็ต๋าย บ่ฉีดก็ต๋าย นะ ฉีดยาวัคซีนโควิดก็ต๋าย จุ๋นก็ต๋าย รวยก็ต๋าย สวยก็ต๋าย หล่อก็ต๋าย ว่าดู ขี้เหร่ก็ต๋าย ป่วยก็ต๋าย สุขภาพดีก็ยังต๋าย เนี่ย มีใผตี้บ่ต๋ายเน่อ ศรัทธาญาติโยมตังหลาย แม่แสงเอ่ยก็ว่าได้ดีแต๊ๆ เน่อ อย่าไปกึ๊ดเยอะกับจีวิต ว่าจะต้องได้อะหยัง จะได้อะหยัง ว่าจะเป๋นแบบไหน ว่าเฮาจะต้องเป๋นเหมือนใผ หยังคว้าได้ก็คว้าไปก่อน ก็ยินดีอะนะ ตี้หยังมันสุดมือสอยก็ป่อยมันไปนะ ก็ป่อยมันไป แล้วก็เฮาเป๋นเพียงแขกผู้มาเยือนโลกใบนี้เต้าอั้น เนี่ยมันมาจับใจ๋เลยเด้ ว่านี่ขี่รถไฟ รถไฟแห่งชีวิตนะเนาะ ว่าก็เข้าท่า แล้วเดี๋ยวนี้เฮาอยู่บนโลก โลกใบนี้คือตี้ท่องเที่ยวเนาะ กึ๊ดง่ายๆ เนาะ อย่างบุญดอยน้อยเนี่ย เมื่อก่อนเนี่ย โอ้ รถบ่มีตี้จอดเนาะ ศรัทธาเนาะ ยามมีโควิดนั่นน่ะ บ่าเดี่ยวนี้ห่างลึ่งเฮ้ย ก็เดี๋ยวก็อ่านในไลน์ก่อน ไปโทรมาเต๊อะ แล้วก็เฮาเป๋นเพียงแขกผู้มาเยือนโลกใบนี้ สักวัน สักวันเฮาก็ต้องจากกั๋นไปแล้วนะ ไผบ่อยู่ก้ำฟ้า ฟ้าอยู่ก้ำคุณ แต่คุณบ่อยู่ก้ำฟ้า คุณต๋ายฟ้ายังอยู่ นี่ อยู่กับปัจจุบันหื้อได้ หื้อได้ทำทุกวินาทีหื้อมีความหมาย นี่ เปิ้นว่านะ ศรัทธา เพียงเต้าอี้เฮาก็ปอใจ๋แล้ว นี่ อยู่เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นเน่อ แล้วเฮาจะจากกั๋นอย่างมีความสุขนะ หิวใค่อยากก็กิ๋นเอ๋ ข้าวอะนะ ข้าวก็มีก๋องหั้น ง่วงหรือว่าใค่หลับก็นอนเอ๋ เอี้ยนะ แล้วก็อย่าจริงจังกับชีวิตนักล้ำไป กะเดี่ยวมันก็จะผ่านไปเอง นี่ ตุ๊กข์ก็บ่อยู่ตวยเฮาตลอด คันสุขมาตุ๊กข์ก็หนีไป แบ่งปันความสุขหื้อกั๋นและกั๋น หื้ออภัยกั๋นนักๆ แล้วเฮาจะจากกั๋นโดยอย่างสง่างาม จบ โอ้ เป๋นข้อความตี้ดีเน่อ ของคุณแม่แสงเอ้ย ชุติวงศ์ ปี้น้องปูน นี่เปิ้นเป๋นบุตรธิดาของหลวงพ่อบุญปั๋น หลวงพ่อบุญปั๋นเปิ้นก็ฟังอยู่นะ ครูบาอาจ๋ารย์เปิ้นก็ฟังกั๋นหลายนะ ศรัทธาญาติโยมตังหลาย โอ้ ไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระครูปัญญาสังฆการตวยเน่อ ไหว้สาต้านอาจ๋ารย์พระครูนะครับเน่อ วันนั้นเปิ้นมาแอ่ว เปิ้นมาสนทนากับตุ๊ลุง ก็ขอขอบคุณแล้วก็ไหว้สาบารมีธรรม เปิ้นเป๋นนักสู้แห่งขุนเขาเหมือนกั๋นเน่อ อันนี้นะ เพราะว่าเปิ้นเป๋นประธานพระธรรมจาริกอยู่ โอ้ เมินแล้วนะ เนี่ย เปิ้นก็ฮู้จักครูบาอาจ๋ารย์ตังสายป่าซาง ครูบาศรีไว ครูบาฮอม แล้วก็ตุ๊ปีสะอาด ได้ดู สมัยนั้นน่ะนะ เปิ้นก็มากิ๋นมาตานมาอยู่ วันพูกมาแล้ว ศรัทธาเปิ้นมาแล้ว ตุ๊ลุงมายื้อนะ มาอย่ามาตานนี่ เอาน้ำเมง อันนั้นก็ต้องไหว้สาบารมีธรรมครูบาอาจ๋ารย์ตี้เปิ้นฟังกั๋นเนาะ หลายตี้หลายตาง หลายวัดหลายวานะ ก็หมายความว่าตุ๊ลุงจะบ่พักนะ บ่พัก แล้วก็จะเปิดสายกำปุ้น ต๋อนชั่วโมงตี้สองปุ้นนะ ศรัทธาเนาะ ถ้าว่าตุ๊ลุงพักนี่นะ เปิ้นจะบันทึกกึ่งเดียวนั่นเนาะ นะ กึ่งตี้สอง ชั่วโมงตี้สอง อาจ๋ารย์พระครูเปิ้นบันทึกละนะ เฟซบุ๊กของวัดฝายหินน่ะ แล้วก็มีคนมาถามตุ๊ลุงหลายเตื้อ เปิ้นโทรมาถาม ตุ๊ลุง ช่วงตี้สองยังบ่ได้ยินสักกำเลยนะ ก็อันตุ๊ลุงก็บ่พักก็เนาะ ก็คือว่าก็เดี๋ยวก็เปิดสายกำดุนเนาะ เอา วันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมนะ โอ้ วันนั้นก็ได้ไปกับต้านพระครู ต้านพระครูอันอภิวัฒนวิกรม ต้านพระครูสุเมธธรรมเสวี ต้านพระครูกัลยาณปราโมทย์ โอ้ มึนนะแก เดี๋ยวได้ลุงดอยนะ ว่าวันนั้นน่ะขี่รถปิ้นตี้โมนนี่ ขี่รถไปตวยเปิ้น เปิ้นเอาไปต้าน 100 วันนี่ก็หาได้ ไปปูน บ้านของโยมสมเพชร แล้วก็โยมยุพิน ปิติมเขาน่ะ เปิ้นต้าน 100 วัน ไปหาป้าอุ้ย ป้าอุ้ยบุญปันนี่ก็ อุดรน่ะ อายุเปิ้น 93 อะดู เปิ้นปัน เปิ้น อาจ๋ารย์พระครูเปิ้นอินดูตุ๊ลุงก็ เอาตุ๊ลุงไปตวยมันตนเนี่ย แล้วก็มีตุ๊ปี้น้อยเนาะ เจ้าอาวาสวัดป่าเหมิด ตุ๊ปี้น้อยก็ใจ๋ดีแต๊เนาะ อู้ม่วนจ๋าหวาน เปิ้นแป๋งซุ้มประตู๋เปิ้นน่ะ ซุ้มประตู๋วัดเปิ้นไม้สักตังนั้นน่ะ ก็พร้อมกับลูกหลานเปิ้น ขอบคุณตางงานโยมปี้สมพร รัตนังตวยเนาะ เปิ้นว่า อันเจ้าก็รัตนังนะตุ๊ลุง แล้วก็ป้อบุญศรี ป้อครูบุญศรี เปิ้นก็รัตนัง ป้ออยู่บ้านนี่ ไอ้น่ะ รัตนังมีหลายเนาะ บุญศรี รัตนังเนี่ย อันนี้เปิ้นเป๋นศิลปินเนาะ เป๋นจ๋างซออะเนาะ บ้านป่าเหมิดนี่ โอ้โตกว้างเนาะ ศรัทธาญาติโยมเนาะ ตำบลป่าไผ่ก็ สี่แยกป่าเหมิดน่ะนะ แล้วก็ผ่านไปตางป่าลานก็ ไปตางบ้านแม่เสี่ยวบ่อบ่อ ตางป่าลานปู้นนะ โอ้ บ้านนั้นนี่เปิ้นบ้านถี่ติดติมนะ เป๋นบ้านตี้ว่ามีคนอยู่นักแออัดกั๋นเนาะ กาดเปิ้นก็ย่ำปิดโด เปิ้นเอาเกิดไว้หมดอะ เกิดเกิ่งไว้หมดแหละ อันนี้ก็ผ่านไป ผ่านไปละเนาะ แล้วก็ วันพูกนี้วันตี้ 19 วันศีลเน่อ ศรัทธาญาติโยมตังหลาย วันศีลนี่ก็มันจะตรงกับวันอันเกิดของหลวงปู่ครูบาดอยตวยเน่อ ศรัทธาเน่อ อันนี้อู้หื้อฟังตวยนะ แต่ว่าเฮาบ่ใจ้ไปกั๋นเต๊อะ เปิ้นก็จะจัดในกลุ่มหมู่บ้านเปิ้นนั่นน่ะ แม่กันธานีกับหมู่ฮิมน่ะก่ะเนาะ ตังลูกศิษย์ลูกหาอยู่ใก้แวดนั้นก็เปิ้นก็จะไปรวมมุทิตาจิตสืบจะต๋ากับตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน โอ้ เปิ้นอายุเต้าใดก็บ่ฮู้นะ แต่ว่าเปิ้นมีใจ๋หอ ศรัทธาญาติโยม มีใจ๋ตี้ว่าเปิ้นเผยแผ่ธรรม ตุ๊ลุงฟังกู้นัดอะ คืนแล้วก็ฟัง แล้วก็วันจันทร์ก็ฟัง ต๋อนเจ๊าอะเนาะ ตี้เปิ้นออกอะ เปิ้นมีใจ๋ฮักในก๋านเผยแผ่ธรรม ฟังเปิ้นอู้ม่วนนุ่มๆ นะ ครูบาดอย แล้วก็ตุ๊ลุงแก้วตวย ตุ๊ลุงแก้วนี่ เปิ้นก็บ่ลำจะได้ออกสักเตื้อ เพราะว่าเปิ้นซ้ำเติมเปิ้นก็บ่สบาย แต่ว่าตุ๊ลุงก็ส่งเฟซส่งไลน์หื้อเปิ้นตลอด เปิ้นก็ส่งมาอีกอะ ก็เป๋นอย่างอี้เน่อ ศรัทธาญาติโยมตังหลาย คนเฮา จ้วยเหลือเฟื่อฟายซึ่งกั๋นและกั๋นไปในวันเนี่ยนะ ก็เดียวกั๋นเน่อ เอานี่มาว่าแถมกำนึ่งเกินเนาะ โอ้ คติธรรมของคุณแม่เดือนเพ็ญ ทิมหว่าง อันนี้ก็เน็ตเน่อ คติชีวิตนะ คติชีวิตของหลวงปู่มั่นนะ มันจะมีอยู่ 10 อย่าง 10 ข้อนะโยมเน่อ เฮาลองฟังบ่เนาะ มันเป๋นข้อคิดนะ ศรัทธาญาติโยมตังหลาย เป๋นข้อคิดนี่เฮาปลงเฮาวาง เปิ้นบอกว่าข้อตี้หนึ่งนะ เมื่อใดเฮามีความโกรธโมโหโทโส มีความหุนหันพลันแล่นนะ เฮาโขดเฮาเกลียดเนี่ย เลือดมันจะสีดขึ้นหน้า ทำหื้อเฮานี่หน้าแดงนะ ศรัทธาญาติโยม ความโขดนี่นะ โทสักขินะ เป๋นไฟดู เป๋นไฟมันไหม้ ไหม้จิตไหม้ใจ๋เฮานะ ก๋านเฮาบ่ระงับบันดาลโทสะนะ ดีบ่ดีนี่นะ ศรัทธา เกิดบันดาลโทสะ ทำไปโดย เนี่ย เปิ้นเรียกว่าหยังก่อ โดยความรู้เท่าไม่ถึงการณ์ก็อะ ก๋านไปเยียะไปแล้วมันแก้ไขบ่ได้นะ บางเตื้อบางทีหินนี่คนนั้นนี่นะ เอาไม้ไปบุบไปป้อไปเยียะหยังเปิ้นน่ะ เลือดตกยางออก กำเดียวเถิงตำรวจแล้ว ขึ้นโรงขึ้นศาลไปมี ศรัทธา ได้เลือดนี่เนาะ ก็ถูกปรับถูกไหม ดิ้นดีก็ติดคอกเอ้ยนะ ถ้าว่าเฮามีความโมโหโทโส ลองมานั่งนิ่งๆ ว่ะนะ ทบทวนดูว่าเวลาตี้เหลืออยู่เนี่ย ในจีวิตนี่ยังมีสักกี่วันกั๋น ทำไมเฮาจะต้องเสียเวลากับเรื่องตี้บ่ปิ๊นเรื่องเนี่ย ดีบ่ดีจะเข้าคอกโดยบ่ปิ๊นเรื่องเนี่ยเนาะ นี่ อ้าว ข้อตี้สองเนาะ ว่าจะหื้อ บ่มีใผถูก บ่มีใผผิด ทุกเรื่องตี้เกิดขึ้น หากลองดูดีๆ ก็จะปะว่ามีแต่ถูกใจ๋และบ่ถูกใจ๋ นี่ แต่กั๋นเนาะ มันจะมีถูกใจ๋กับบ่ถูกใจ๋นะ มีใผถูก มีใผผิดอะนะ กั๋นมันถูกใจ๋ก็โมน มันถูกใจ๋ก็โมนเนี่ย ข้อตี้สามเน่อ ลงเน่อ ข้อตี้สาม เปิ้นว่า เมื่อใดตี้เฮากลัดกลุ้มใจ๋ ลองสูดลมหายใจ๋เข้าเลิกๆ นะ สูดลมหายใจ๋เข้าเลิกๆ ซำเตื้อนี่เฮาใส่อันแมสเนี่ยนะ ศรัทธาเนาะ สูดใจ๋มันตึงต๊องเหมือนกั๋นนะได้ ซำเตื้อตุ๊ลุงเอาจอมอออกมากำ หูบอากาศเข้าไป มันติ๋มปอดแล้วป่อยลุกมาอี้นะเนาะ เมื่อใดเฮากลัดกลุ้มใจ๋ ลองสูดลมหายใจ๋เข้าลึกๆ แล้วก็กึ๊ดดูว่า ทุกนาทีตี้ผ่านไป ก๋ำลังบอกเฮาว่า เวลาของเฮาน้อยลงไปอีกนาทีแล้ว เนี่ย น้อยลงไปทุกทีทุกทีเน่อ เดี๋ยวนี้ตุ๊ลุงนี่ก็ ถ้าว่าไป เดี๋ยวนี้ก็อายุ ถ้าว่าอัน ปิ๊นตะวันก็มอกเตงนี่จะหมใจ๋ก้าตุ๊ลุง ว่าแต่ดีตกอะก้า ข้อตี้สี่ ก๋านตี้ได้ปะกั๋นหันกั๋นในวันนี้นะ หมายความว่าหมดโอกาสตี้จะได้เจอกั๋นอีกครั้งนึ่งแล้ว แล้วเฮาจะมามัวเมาทะเลาะกั๋นเยียะหื้อนะ จะไปผิดเถียงกั๋นเยียะหื้อ ศรัทธาเนาะ มันถูกลงกั๋นน่ะ นะ แล้วก็มีคนโทรมาถามตุ๊ลุงหลังไมค์ บ่เอ่ยจื้อว่าเป๋นใผน่ะ เปิ้นถามว่า ตุ๊ลุง คนตี้เปิ้นยืมสตางค์เฮาน่ะ ยืมโดนยืมใฝ่นี่นะ แล้วเดี๋ยวนี้ปาเข้าไปเป๋น 4 ปี๋ 5 ปี๋แล้วก็บ่มาใจ๊เฮาอะ แล้วก็ จะกึ๊ดใจ๋ว่าจาใด เฮาก็บ่ใจ้อุ่นญาตินี่ แล้วก็เฮาเนี่ยจะจิธูปจิเตียน แล้วก็จะทำบุญ เรียกว่าแผ่เมตต๋าหื้อว่า เฮาจะแผ่เมตต๋าหื้อแล้วจะเป๋นจาใดจา อี้เนาะ โอ้ เฮาก็ว่าดีนะกา นี่เนาะ มันอาจจะไปโดนจิตโดนใจ๋ของอันเจ้าหนี้นะ อาจจะเอามาส่งหื้ออยู่ เพราะว่ามันมีมัด เปิ้นเรียกว่า เปิ้นมีมติ มีมติว่า อย่างตี้ว่าเปิ้นนั้นเนาะ เปิ้นเจ็บป่วยอยู่โฮงยาว่ะ มีหั้นหลาย อันนี้เป๋นแต๊นะ เหมือนบ้านเฮาออกทีวีกั๋นเนาะ เปิ้นเป๋นโรคหยังเนี่ย แล้วก็ป่วยหนักนะ ผัวเปิ้นอยู่ตางบ้านก็ปู๊นน่ะ ปากั๋นไปขนโต๊ะขนเต็นท์ ขนอาสนะพระสงฆ์มา มาจัดงานศพอะ ศรัทธา มาจัดงานศพ ตกพุกมานี่ราวปาฏิหาริย์ แม่ของเปิ้นน่ะ แม่นั้นขึ้นหายว่ะ หายโดยปาฏิหาริย์อะ เนี่ย มันเป๋นอย่างอี้ ศรัทธานะ อย่างคนตี้เปิ้นหายเนาะ คนไปเมืองนอกเมืองนา ฮู้จักปิ๊กจักปอก พ่องก็ว่ามันต๋ายไปแล้วก้า พ่องก็ว่ามันต๋าย พ่องก็เปิ้นอยู่ท่า เอี้ย เอ๊ะ จาใด คนนี้ก็เลยตานกุ๊กเข้าหาว่ะ ตานกุ๊กเข้าหา ตุ๊เจ้าก็ เอวังโหตุ ดีแล อาจารย์ในวัน ตุ๊ลุงก็ โห แสนงอนๆ นี่เนาะ ไปฮอดเมือเจ้าก็เป๋นข้าวงาย ไปฮอดเมือควายก็ขอหื้อเป๋นแผ่นเสื่อแผ่นผ้าอี้ก่ะ แหมเหมือนหน้านี่ปิ๊กมาแต๊ว่าหั้น เอี้ย ศรัทธาญาติโยม แน่เน่อ แน่นะ ทำบุญมาเดี๋ยวก็ยืมเฮานะ ยืมโดน ยืมฝ่ายเนี่ย เข้ามาเป๋น3-4 ปี๋ปู๊นนี่ ก็แผ่เมตตาไปนะแม่เน่อ ยังจบแล้วนะ แผ่ เอา ต่อไปข้อตี้สี่เนาะ ข้อตี้หก นี่เป๋นข้อตี้หกแล้วว่ะ ข้อตี้ห้ามีไหนน่ะ ข้อตี้หก เมื่อใดเฮาถูกเอาเปรียบ ลองป่อยวางผ่อดูลอ นะ อู้มากจะเสียมิตร นี่ พูดมากจะเสียมิตร เวลาเฮาถูกเอารัดเอาเปรียบนั้น เฮาป่อยวางผ่อลอ จ้างมันเต๊อะ อี้นะ เนาะ เฮาอู้ไปแล้วก็จะผิดกั๋นเนี่ย เอาข้อตี้เจ็ดเน่อหลวงนะ เรื่องหลายๆ เรื่องตี้ผ่านเข้ามา มันก็แค่กระทบเฮาชั่วครู่ ชั่วคราว เดี๋ยวมันก็ผ่านไป แน่ แต๊ก่ะเนาะ ศรัทธาเนาะ เดี๋ยวมันก็ผ่านไป ข้อตี้เจ็ดเน่อหลวงนะ โอ้ เจ็ดสองเตื้อ ถ้าแตนข้อห้านะเนาะ เมื่อใดตี้ใผบางคนทำหื้อเฮาเสียใจ๋นะ ศรัทธาญาติโยม มีใผบางคนตี้ทำเฮาเสียอกเสียใจ๋ ลองป่อยว่าหื้อมันเป๋นไปต๋ามตี้ควรจะเป๋นเต๊อะนะ ทบทวนดูสิว่าจีวิตนี้บ่มีใผจะอยู่ยงคงกระพันนะ เข้าท่าเน่อ ข้อตี้แปดนะหลวงเน่อ ข้อตี้แปดแม่หลวงเป๋นอย่างอี้ว่ะ เมื่อใดตี้เฮาฮู้สึกว่าโดนแย่งหยังไปนะ ลู่อ้อมหยังไปจากเฮาไปอะเนาะ เฮาลองอันไตร่ตรองผ่อว่าบ่มีใผครอบครองสิ่งนั้นในโลกนี้ได้ตลอดไป ก็เอาเฮาไปแต๊ๆ นี่ เนี่ยเนาะ แล้วก็คือเฮาป่อยวางนี่เนาะ ข้อตี้เก้า อาจบ่ร่ำบ่รวยล้นฟ้าเหมือนเศรษฐีมีเงินเน่อ แค่เฮานี่นะ ศรัทธาญาติโยม สุขภาพแรง ร่างก๋ายแข็งแรงนี่นะ ก็มากกว่าคนตี้นอนอยู่ต๋ามโรงพยาบาลก็ดีนะ ก็นับว่าเป๋นโจคอันดี มีคนอื่น โจคดีกว่าคนอื่นมากมายหลายเท่า นี่ ศรัทธาเนาะ เอี้ย โอ้ เรื่องสุขภาพนี่นะ ศรัทธาเอ้ย หลวงลองกึ๊ดผ่อลอเนาะ คันเฮาไปโฮงยานะ เฮาจะปลงสังขารเลยเนาะ คนตี้เปิ้นนอนโฮงยามีสายสุกหูดังก้าสุกพะรุงพะรังนี่นะ เฮาจะนึกเถิงสุขภาพเฮาเลยนะ โอ้ เฮานี่เป๋นดีอยู่เน่อ นี่นะ เฮายังเตียวได้ไปเป๋นเนี่ย คนนั้นเนี่ยเปิ้นยังนอนแตบแซบอยู่โฮงบาลบ่อะเนาะ สุขภาพเปิ้นยังย่ำแย่ เฮาจะนึกเถิงสุขภาพพอดีเลยนะ โอ้ เป๋นได้ตะอี้ก็ดีแล้ว บางพ่องก็นั่งล้อเข็น บางพ่องก็นั่งเปลนอนเนี่ย บางพ่องก็นอนเตง เตงนี่ก็หลายแบบนะ จันเตอเปิ้นหมุน หมุน หมุน ฮะ ปุ๊กก็งกโหขึ้นมาก็มีนะหลวง เตงซื่อธรรมดาก็มีนะ เตงตี้เปิ้นเอา สุมาเอาตี๋นขึ้นก็ได้ เอาโหขึ้นก็ได้ เปิ้นหมุน หมุนหั้นเฮ้ย เฮาผ่อมันหมุนๆ อะ เตียงโฮงยา ศรัทธา นะ เนี่ย มันเป๋นอย่างอี้นะ ศรัทธา อย่าอยู่แต่นึกเถิงเลยนะ ไปโฮงยามันมีหันสัปปะเนาะ อย่างเกิดแก่เจ็บต๋ายมีหันหมด ศรัทธา แล้วเฮาลองไปในคอกลออะ ก่อนเฮาไปในคอก เฮาจะนึกเถิงอิสรภาพเนี่ย เปิ้นอยู่ในคอกนะ ต้องใส่โต้นนะ ศรัทธา โต้นก็คือโซ่ เปิ้นจะเอามัดติดคอตี๋นเฮานี่ ต้องใส่โต้นน่ะ คือผ่อกะหลง ใส่โต้น ใส่แข้ง ใส่ขา ไปไหนก็ลำบาก ต้องเอาผ้าเข้าปั้นเนี่ย ก๋านนอนดิ้นก็บ่ได้ มันซะเสื้อเสียกะเดียว จะหมูมันบ่ได้หลับ มันเอากอกปัดเอา เฮาก็บ่เกยเข้า เขาว่ากั๋นนะ เนี่ย แล้วเฮาไปตี้โฮงเก็บศพลอหลง โอ้ โฮงเก็บศพเปิ้นต๋ายกั๋นเนาะ เฮายังดีอยู่เนาะ เฮายังมีจีวิตอยู่นะ เป๋นบุญเฮาเนาะ ศรัทธาเนาะ อันนี้แทรกเข้ามา เอาข้อสุดท้าย ข้อตี้ 10 สุดท้ายเนาะ ความสุขง่ายๆ นะ ความสุขง่ายๆ ตี้เฮามองข้าม วันนี้เฮายังกิ๋นข้าวได้อยู่ เฮายังนอนหลับสบายอยู่ แค่นี้เฮาถือว่าเป๋นโจคดีกว่าใผๆ อีกหลายๆ คนแล้ว จบ ศรัทธา อันนี้ข้อคิดดีๆ ของคุณแม่เดือนเพ็ญ ทิมหว่างเน่อ ศรัทธาเน่อ แล้วก็ของอันแม่ ของแม่อันนี้โตย แม่แสงเอ่ย ชุติวงศ์เนาะ ขอบคุณเลยนะ เอาอันนี้มาว่าตำกำนึ่งเกิน ศรัทธา วันนี้ไม่มีการพักเบรก เพราะว่าถ้าว่าพักเบรกนี่เปิ้นจะอัดบ่เต็มตี้ แต่เปิ้นพำพองนี่อย่าง เปิ้นบ่ได้ฟังตอนนี้ เปิ้นจะฟังย้อนหลังนะ ฟังย้อนหลังก็คือเปิ้นจะฟังในยูทูบอะ แต่ว่าคันถ้าเฮาพักเบรกนี่นะ เปิ้นจะบ่อัด เปิ้นอัดกะได้ยินภาคเดียวอะตุ๊ เนี่ย เฮาก็ไปจ่างว่าหื้อเนาะ แล้วก็เลยบ่ต้องพักอะ ก็เดี๋ยวก็เปิดสายกำเดียวเลย เอาเหมือนเจ้าเนี่ยเนาะ แล้ววันพุธนี่ วันพัดนี่มีนะหลงเนาะ วันพัดนี่ได้รับความเมตตา ต้านพระครูเปิ้นจะได้เข้าแตน คือชดเชยหื้อตุ๊ลุงอย่างศุกร์แล้วอะกะ พัดแล้วอะกะ เพราะว่าวันพุธนี่เปิ้นจะเข้า แล้วก็เป๋นรายก๋านตอบปัญหาต้านพระครูสุเมธธรรมเสวี วันพุธนี่เป๋นวันพฤหัส เป๋นวันปุธเนาะ เปิ้นก็จะมาเข้ารายก๋าน แล้วก็พุธเจ๊าอาจ๋ารย์พระครูเปิ้นก็จะมาเข้ารายก๋าน วันนี้สาเหตุตี้ตุ๊ลุงมาแตนก็หมายความว่า อาจ๋ารย์พระครูเปิ้นไปประชุมตี้วัดดอยนางแก้ว บ่ใจ้วัดแหละ ตี้บริเวณสถานตี้ดอยนางแก้ว เปิ้นประชุมกั๋นเนี่ย ก็เรื่องนี้ก็จะดำเนินก๋านก่อสร้างพระธาตุเจดีย์สองเมือง สองเมือง เมืองเจียงใหม่กับเมืองเวียงป่า เมืองเจียงฮายนะ ดอยนางแก้ว เปิ้นไปประชุมกั๋นวันนี้แล้วก็ เปิ้นหื้อตุ๊ลุงแตนไปก่อน แต่เปิ้นจะมาชดเชยวันพัดปู้นเน่อ วันพัดตุ๊ลุงได้เข้านะหลงเน่อ ตุ๊ลุงจะได้เข้าเจ๊าพัดศุกร์เสาร์ต๋ามเคยเนาะ แล้วก็ศรัทธาญาติโยม เอาเรื่องอันนี้มาว่าก่อนเนาะ เรื่องนี้มาว่าก่อน ความจริงนี่ก็ติ๊กๆ ไว้หลายเรื่องซ้ำเติมนะ ตุ๊ลุงก็ลืมละ อย่างธรรมตี้ว่าจะเตสน์วันพัดนี่นะ เตสน์แล้วก็ว่ามันเตสน์หมู่นะ ตุ๊ลุงก็ว่า เรื่องเฮาเลฟไว้นะ เฮาเลฟไว้นะ ความจริงบ่ได้เตสน์สักกำเดียวนะ เฮาเลฟไว้บ่ได้ เฮาก็ว่าเฮามาเตสน์เลยอะ ขันธ์ห้ากึ๊ดผ่อตั๋วผ่องเลยนะ จะเป๋นธรรมกัณฑ์ของอันคุณแม่แสงจันทร์ สมรูปกับน้องการ แล้วก็ปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ย วันพัดเปิ้นก่อนตอนเจ๊านะ แต่ตอนแลงบ่ได้เตสน์ แต่ว่าตอนวันนี้เตสน์หื้อแล้วเน่อ แม่น้อย จุ่มแก้ว แม่น้อย จุ่มแก้วนี่เปิ้นฟังปี้น้องตางสุวรรณวิหารฟังกั๋นหลายเน่อ ไอ้ดูแม่น้อยเปิ้นว่านะ แม่น้อยเปิ้นก็เอาตุ่นข่ามาตานตุ๊ลุงตวย เวลาเฮาจะไปกิ๋นไปตานเปิ้นก็เอามาปักๆ หยอดแล้วก็ไปตานวัดใต้วัดเหนืออีกอะ เวลาว่าวัดใต้วัดเหนือมีงานกฐินผ้าป่า ใค่ได้ตุ่นข่างามๆ ก็ไปเอาตี้บ้านแม่น้อย จุ่มแก้วเน่อ บ้านแม่อาวสุวรรณนะเนาะ โฆษณาเปื้อหน่อยนึ่ง ก็อยากได้ดีแต่ไม่ทำดีนะ ศรัทธาลองฟังก่อนนะ กำบ่าเก่าเน่อนี่นะ ของอาจารย์นิพนธ์ คนโคราช อยากได้ดีแต่ไม่ทำดีนะ เปิ้นว่า เวลาเฮาไปเยียะก๋านของเจ้านายนะ หรือว่าเฮาทำ ธุรกิจหยังต่างๆ รวมกั๋นก็ดี เฮาบ่ใส่ใจ๋อะ ว่าทำแต๊ว่าเยียะแต๊นะ เป๋นคนเลาะแหละ บ่เอาก๋านเอางานน่ะ มีลูกเนาะ มันมีจาใด ลาป่วยเป๋นนิจเนี่ย เจ็บหัวนิดๆ หน่อยๆ ก็ลาป่วยเอาอี้นะ ลากิจเป๋นประจ๋ำเนี่ย โอ้ มีกิจเน่อเนี่ย โอ้ วันนี้มีกิจไปปู๊น จะต้องไป หมอนัด อันนี้นี่ลาบ่ได้เนาะ กั๋นหมอนัดนี่จ๋ำเป๋นต้องไปอะ แล้วก็ทำงานลาจ๊า อันนี้นี่จ๊าแต๊ เยียะก๋านเยียะงานก็ดูว่าจ๊าเอ๊ะแต๊เน่อเนาะ ก่อนนี่จากหญ้านี่บ่ต้องโง่ อันนกบ่จะจับกั๋นขอบ่เฮ้ย มันจ๊า มันจ๊านั่นนะ แล้วก็กลับก่อนเวลา นี่ ปิ๊กก่อนเวลาอะ แล้วก็ตาแป้งแต่งโต หนูก็แยงหางอยู่อะเนาะ ตาแป้งแต่งโต โมสุมก๋านผ่านนาน อันนี้บ่ดีนะหลวงเน่อ โมสุมก๋านผ่านนานนี่นะ เดี๋ยวนี้เปิ้นตึงหื้อจุกั๋นดูเนาะ อยู่ห่างไก๋ ระยะห่างตางสังคมนะ อยู่กับหอกับเฮือนน่ะดีแล้ว ศรัทธาญาติโยมตังหลาย ใผมีไฮ่มีสวน หมู่ใก้ๆ นั่นก็ปลูกผักปลูกไม้ปลูกพืชสวนไร ก็อย่างตี้หลวงพ่อน่ะ กะจับขนาดเปิ้นปลูกก่อนโควิด เอาหว่านนี่ ปะโถ เอาหยัง ใบจั๋นนะ ใบจั๋นน่ะเนาะ ใส่แก๋งเหมือนกั๋นน่ะ แล้วอันใส่แก๋งจิ๊นควายอะ ผักหอยผักหยังมีหั้นหมดเฮ้ย จี้ฝรั่งก็ มันออกมาจับแต๊ แล้วก็อย่าโมสุมก๋านพนัน แล้วก็สำมะเลเทเมานะ ไปสำมะเลเทเมาเน่อ เอาดีใส่โต เอาโซใส่คนอื่น อันนี้กำบ่าเก่านะ แล้วก็หนี้สินลุงลังว่ะดู หนี้สินนี่มันก็มีเหมือนกั๋นหมดอะ ศรัทธาญาติโยมตังหลายเนาะ มีหนี้ก็มีหน้ากั๋นหา มันตึงมีเหมือนกั๋นหมดอะ ระยะนี้นี่ กั๋นไปยืมกั๋นนี่เนี่ยก็ มันก็นานใจ๋ พ่องก็ยืดหยุ่นหากั๋นเน่อ โอ้ ไปผ่อคน วันนั้นก็ขี่รถไปโตยเปิ้นน่ะ ไปปวกกะป่าเหมิดปู๊นนะ ร้านแต่ละร้านนี่เปิ้นก็ปิดกั๋นหมดเน่อ ศรัทธาเน่อ นะ อินดูเปิ้นแต๊ๆ ตี้เปิ้นผ่อนข้าวผ่อนของ ผ่อนรถ ผ่อนบ้าน ผ่อนหยังต่างๆ นี่นะ ร้านก๊าอาหารเนี่ย คนก็บ่เข้า แล้วก็เปิ้นแม่ก๊านายขายนี่นะ เปิ้นซื้อของมัน มันคำมือโลเนาะ โอ้ อินดูแต๊ๆ เอาเงินมาจุมก้ำหยังก้า เปิดร้านก็เปิ้นว่า โต๊ะตั้งสี่ห้าโต๊ะ หื้อนั่งคนเดียวอะนะ โต๊ะสุดนึ่งก็นั่งคนนึ่ง เออ แล้วก็ป้อก๊าตี้เปิ้นขายโคเนาะ เวลาเปิ้นมาตึงลูกตึงหลานแล้ว เปิ้นก็จะมานั่งตวยกั๋นนี่กะอะ แต่ก็มันก็จะก่อยคลี่คลายไปนะลุงเนาะ เนาะ หนี้สินลุงลัง มีหนี้ก็มีหน้า อินาตานังทุกขังโลเก เนาะ ก๋านกู้หนี้เป๋นทุกข์ในโลก แล้วก็เอาราชก๋านมาบังหน้า นี่ บ่อุทิศเวลา นี่ ชอบบ้าอำนาจ ฉ้อราษฎร์บังหลวง หลอกลวงลูกน้อง โด ยกย่องคนเลว ประจบสอพลอ นี่ แล้วก็ผักชีโรยหน้า อู้จ๋ากลับกลอก โด เป๋นว่า อันนี้เป๋นฝ่ายตี้บ่ดีตี้หมดนะลุงเนาะ อู้จ๋ากลับกลอก ปอกลอกสามหาวเนาะ ต่อหน้ามะพลับ มันเป๋นจะหื้อไปฮะ ต่อหน้ามะพลับอะ ต่อมะพลับ มะพลับนี่มันเป๋นจะใดหมู่เนาะ ใผฮู้ก็บอกด้วยเนาะ ลับหลังตะโก ไอ้เนี่ย มันจะตะโกนกั๋นนะ ลับหลังตะโก ไอ้วะ นั่งหลับคาโต๊ะ เมื่อก่อนนี่ ตุ๊ลุงยังจื๋ออยู่นะ ศรัทธาญาติโยม เปี้ยน้อยนักเรียนก่อนนะ อยู่ ป.3 ก็ฮะ วัน มันนั่นหลับเดิกกั๋นเนาะ ต๋อนนั้นน่ะ เราก็ไปโฮงเฮียน มันนั่งในโต๊ะขมุบหลับไปก่ะ อัน ครูเมื่อก่อนนี่เปิ้นฟาดเปิ้นเฆี่ยนได้เนาะ เดี๋ยวนี้ฟาดเฆี่ยนละอ่อนบ่ได้ ครูนั้นเตียวมาตังยางตังยาง เฮาซ้ำอยู่แถวหน้าเนาะ เอาอันยางลบกระดานน่ะ ใส่หัวปาก สะดุ้งอยู่ตุ๊ แล้วก็อัน มันขาวอย่างน่ะ อันตี้มันลบซอกน่ะ ตกใส่หัวเฮาเป๋นหัวหงอก เฮานี่เจ็บก็เจ็บ น้ำต๋าลื่นลาน ปุโธ ละอันหมู่ เจ้าหมู่เดียวกั๋นเนี่ย โหกั๋น ใค่หัวจะคะกะคะ ปุโธ ก็เฮา เจ็บก็เจ็บ มันหมูบหลับอะ มันหลับคาโต๊ะนะกะ ก่อนเนี่ยครูมันบุบได้หรอ อ่ะ ต่อไปนะลุงเน่อ สวย มาสายประจ๋ำเนี่ย ยายก๋าน ยายก๋านนี่นะ เฮาต้องไปก่อนเวลา เลิกก็เลิกหลังเวลาหื้อหน่อยนึ่งเนี่ย กั๋นยายก๋านดีเนี่ยนะ ศรัทธาญาติโยมเอ๋ย อยู่ไหนก็ต๋ามเต๊อะ กั๋นไปเยียะเจ้านั้นนี่นะ เปิ้นตึงต่อติ๊กๆ อะ ศรัทธา นะ สมัยเมื่อก่อน สมัยนั้นมันจะอู้เรื่องขี้เก่านะ ตุ๊ลุงมันมีล้ออะ โง่ล้อ ปอเฮานี่บอกว่า ไปเต๊อะ ไปลากติ๊กๆ เต๊อะนะ เปิ้นบ่หื้อสตางค์เติมเป๋นหยัง ของเฮาหลั่งจะได้อยู่แล้ว ไปลากติ๊กๆ อะ ลากถ่านนะ ก่อนนี่นะ เที่ยว 20 บาทอะ ลุง ก็บ่ใจ้ของไก๋แหละ เออ ลากถ่านกับลากข้าวลากเฟืองนี่นะ เที่ยวใน 20 บาทอะ โอ้โห เข้าบ้านปอค่ำปอมืด แล้วอันเปิ้นแปะกั๋นเน่อ เนี่ย มันใจ้ว่ามีเงินก่อนนู้นเนาะ แล้วเปิ้น อี่ปอก็ว่า จะมาเต๊อะ ไปแปะ ไปแปะ ไป มันของเฮาหลั่งจะได้ เปิ้นมีเปิ้นจะมาหื้ออะกะ ชาวเตอก็หายต๋าเหมือนกั๋นเน่อ มันได้ก็มีนะ อ้าว มาสายเป็นประจำ ทำงานยกเมฆ นี่ คุยเพื่อนเป็นเอกนะ โต้ งงเหงาหาวนอน กั๋นเจ๊ามาค่ำ ก๋างวันก็เยียะก๋านก็งงเหงาหาวนอนไป จะนั้นน่ะลุง ปากบอนสนสอ นี่ สอบขอเวลา เนี่ย หาเรื่องเร่งงาน โอ้ วันนั้นเฮาทำได้เยียะก๋านกะ เปิ้นจะมากั๋นโลๆ อะ เร่งงานอันนี้ สัง งานหลวงก็ขาด งานรัฐก็เส นี่ งานหนักบ่เอา งานเบาบ่สู้ เออ มีอะเนาะ อ่ะ เอาหื้อดีอะ อันนี้ขอบคุณอาจ๋ารย์เน่อ อาจ๋ารย์นิพนธ์คนโคราช แล้วก็ของต้านอาจ๋ารย์พระครู ตุปีธรรมอะ พิสุทธิ์ธรรมสุนทร วัดบ้านใหม่กระหม่อมทอง ติ๊กไว้หั้นละนะ ไปปุ้นวันพัดหน้ามันก็ว่าต๋ามเนาะ ของแม่แดงเขา ของปี้หนานสิงห์คำตวยอะ ยะธาตุตุ้ม จากดงหาดนาคนะ เปิ้นมอบหนังสือมา ปี้หนานก็ โอ้ ดีแต๊ๆ คู่มือโฆษก วิดีโอก็กำดีๆ ตังนั้นเน่อ ปี้หนานสิงห์คำเปิ้นมอบหื้อนะ ยะธาตุตุ้ม บ้านดงหาดนาค เอาวัตร 13 อย่างแหมกำเนาะ ปูเตอ แม่เพ็ญขาวเตี้ยนี่เปิ้นเอาวัตรเก้า ทำบุญเก้าวัตร อันนี้เอาวัตร 13 อย่าง มันมีหยังพ่องหลวง วัตร 13 อย่างนี่มันมีหยังพ่อง ลองกึ๊ดผ่อลอ มีคุณค่าอย่างใด วัดคือธรรม คือบุญสถานสำราญจิต เออ แต่กะ วัดคือบุญสถานสำราญจิต วัดคือแหล่งรวมมิตรคิดสร้างสรรค์ นี่ วัดคือต้นแบบอย่างทางชีวัน วัดคือแดนสวรรค์อนันตคุณ วัดคือศูนย์รวมใจไทยทั้งชาติ แต่กะ วัดคือแดนนักปราชญ์ประกาศหนุน วัดคือแดนเมตตาเพื่อนาบุญ วัดคือแดนอดูลจำรูญธรรม นี่ วัดคือรากฐานกรรม วัดคือรากฐานการศึกษา วัดคือสัมภวิชาพาอิ่มหนำ นี่ วัดคือศิลปะวรรณกรรม วัดคือศูนย์รวมธรรมค้ำโลกา วัดจึงมีคุณค่าสุดท้นจะบรรยาย ดู 13 วัดกั๋นนะ ศรัทธาญาติโยมตังหลาย กึ๊ดผ่อกั๋นเนาะ กั๋นแล้วว่าใผเข้าวัดเข้าวามานะ ถ้าว่าเปิ้นปิ๊นน้อยปิ๊นหนาน เกยผ่านก๋านนุ่งผ้าเหลืองมาแล้วนี่นะ เปิ้นก็จะเข้าไป ไปวัดก็ไปไหว้พระเจ้า ไปไหว้พระเจ้าแล้วก็มาไหว้ตุ๊ลุงเขาเนี่ย ตุ๊พระ เวลาเปิ้นนี่ก็ไปสนทนาธรรมกั๋น เพราะว่าวัดเนี่ยเป๋นสถานตี้ศึกษาน้ำธรรมกำสอนหลายอันหลายอย่างเนาะ อันนั้นวัดวาอารามของเมืองไทยมันมีหลาย แต่ว่าตุ๊พระมันบ่มีหลายเตื้อ เฮาก็แบ่งใจ๋หากั๋นเน่อ ไปวัดไปวาอย่างช่วงเนี่ย วิดๆ ขาดๆ ก้ายนะ ก็ปากั๋นไป โดยข้าวน้ำโภชนาหารปัจจัยตังสี่ไปถวายพระเนาะ แล้วก็ตั้งปี๋นี้มาเนี่ยนะ ปี๋แล้วก็ดี ปี๋นี้ก็ดี ครูบาอาจ๋ารย์นี่ละสังขารไปหลายเนาะ ศรัทธาญาติโยมเอ๋ย ปี๋นั้นผลเนี่ย เปิ้นอยู่ต๋าจ๋ำปี๋ จั่งขับรถไปส่งตุ๊ลุงไปหั้นไปนี่ก็ดี เพราะว่า โอ้โต ปี๋นี้เนี่ย ตุ๊เจ้าเปิ้นมรณภาพหลายแต๊ตุ๊ลุงแต๊เนี่ย เป๋นวันเป๋นปี๋ ม้วยสมณะเนาะ เปิ้นว่านะ โอ้ แต่กั๋นเนาะ แล้วต๋อนนี้ไปตุ๊ลุงได้ประกาศเปิ้นนี่กั๋นเน่อ ศรัทธาเน่อ อันนี้โดยว่าตุ๊ลุงเดินนี่นะ เตชะวโร นี่เปิ้นเป๋นพระลูกวัดสันก๋ำแปงปู้นเน่อ เป๋นพระลูกวัดนะ บ่ใจ้เจ้าอาวาสนะ แต่ว่าตุ๊ลุงเดินนี่เปิ้นก็อยู่กับวัดกับวามา 24 วรรษากั๋นเน่อ อายุเปิ้น 84 นะ 24 วรรษา ตุ๊ลุงเดินนี่เปิ้นเป๋นตุ๋นคุณแอ่วบางหางน้อย แล้วก็ต๋ามบวชมาก็อยู่ตี้หั้นน่ะเนาะ วัดสันก๋ำแปง ตำบลมะกอก อำเภอป่าซางนะ เปิ้นก็เป๋นพระลูกวัด เปิ้นได้ละสังขารไปตั้งเมื่อวันตี้ 16 มาเนี่ยนะ และเปิ้นจะมีก๋ำหนดประชุมเพลิงวันติ๊ดตี้ 23 เน่อ วันติ๊ดตี้ 23 พฤษภานะ ฉะนั้นก็ตุ๊ลุงก็ขอเป๋นกระบอกเสียง ประกาศหื้อกับญาติโยมตลอดเถิงลูกศิษย์ลูกหา ต้านตี้เคารพนับถือในต๋นตั๋วของตุ๊ลุงเดินเน่อ แต่ละค่ำแต่ละคืนก็ปากั๋นไปเน่อ ไปปู๋จาผ้าปังสกุล ไปฟังเตสน์ฟังธรรมนะ ไปทำบุญ ไปฮับสังก็ดี สังก็ดีนะ ของตุ๊ลุงเดิน เพราะว่าเปิ้นเป๋นตุ๊เจ้ามาก็เป๋นมหาเถระนะ 24 วรรษาเนี่ย ศรัทธาเนาะ ตั้งแต่ 15 วรรษาเนี่ยเปิ้นเป๋นมหาเถระละนะ ตี้วัดสันก๋ำแปงเน่อ ศรัทธา แล้วก็วัดหัวโขงเน่อ ศรัทธาเน่อ วัดหัวโขงก็ในอำเภอดอยหล่อเฮานี่แหละนะ ต่างตำบลไปหน่อยนึ่ง แต่ตุ๊ลุงเฮานี่อยู่ตำบลดอยหล่อ ตำบลดอยหล่อนี่จะมีสองเขต เขต 1 เขต 2 เนาะ แต่วัดหัวโขงนี่ตำบลสองแควนะ ก็โดยว่าพระอาจารย์หลวงป้อพินิจ นัตถะโก นี่เปิ้นก็อายุ 73 พรรษา 38 ศรัทธา เปิ้นได้ละสังขารไปตะวาเนี่ยเนาะ เปิ้นก็ส่งน้ำศพไปเป๋นตี้เรียบร้อย ซึ่งก็เปิ้นก็ก๋ำหนดว่าเปิ้นจะประชุมเพลิงศพเลยในวันตี้ 24 พฤษภานะ วันจันทร์กั๋นเนาะ ตุ๊ลุงเดินวันตี้ 23 วันติ๊ด อันนี้วันตี้ 24 พฤษภาเน่อ ก็ขอประกาศหื้อกับคณะสงฆ์และตลอดเถิงคณะศรัทธา อยู่ฮิมกิมใก้ตี้เคารพนับถือในต๋นตั๋วของพระพินิจนี่นะเนาะ เปิ้นเป๋นไทยนะ ศรัทธานะ มาไปร่วมทำบุญกั๋นเน่อ เมื่อค่ำเมื่อคืนก็ไปฟังเตสน์ฟังธรรมกั๋น แล้วก็ไปฟังสวดอภิธรรม ไปเป๋นเจ้าภาพเน่อ ไปฮับสังฆำสังฆากั๋นเนาะ ครูบาอาจ๋ารย์เปิ้นละสังขารไปเนี่ย เปิ้นเรียกว่าต๋ายสมศักดิ์ศรีเน่อ นะ เปิ้นเรียกว่า ถ้าว่าเป๋นตำรวจทหารนี่เปิ้นมีผ้าไตรรงค์คลุมเนาะ แต่อันนี้เปิ้นมีผ้าเหลืองคลุมนะ ศรัทธาญาติโยมเนาะ เรียกว่าเปิ้น สมมุติว่าเปิ้นละสังขาร เปิ้นมรณภาพไปนะ ได้นั่ง ได้นอนรถนกหัสดีลิงค์เนี่ยนะ เปิ้นจะมีผ้ากั้งเนาะ เป๋นสัญลักษณ์ว่าเปิ้นละสังขารไปแล้ว ก็ในวันตี้ 24 เน่อ เปิ้นจะประชุมเพลิงศพของต้านหลวงป้อพินิจนี่นะ นัตถะโล ทะโกนี่เนาะ นี่ก็ขอประกาศหื้อศรัทธาญาติโยมได้ฮับฮู้ฮับทราบกั๋นตวยเนาะ ไปกิ๋นไปตานกั๋นเน่อ ไปกิ๋นไปตานกั๋น ไปร่วมเป๋นเจ้าภาพกั๋น แล้วก็ประกาศทำงานนึ่ง อันนี้ก็ในวันตี้ก๋ำหนดก๋านเนาะ ออกเมรุพระราชทานเพลิงศพพระครูสุจิตาภิราม ครูบาตื้อเน่อ ครูบาตื้อ ตุ๊ลุงตื้อนี่เปิ้นเป๋นอดีตเจ้าอาวาสวัดโขงเปา ตำบลโขงเปา อำเภอจอมตองนะ เปิ้นจะได้เปิดศพ คือว่าหลากผาสาทในวันตี้ 31 พฤษภาเน่อ 31 พฤษภานี่ก็อาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบาตื้อ จากวิหารหลวงเนาะ ขึ้นนอนผาสาทเมรุใหม่เนาะ นกหัสดีลิงค์ แล้วก็แต่ละคืนเปิ้นก็จะมีก๋านทำบุญกู้คืน กู้คืน มีเตสน์มีสวดพระอภิธรรมกู้คืน แล้วก็ในเถิงวันตี้ 5 มิถุนาก็เป๋นวันพระราชทานเพลิงศพ อันนี้ก็ตี้วัดโขงเปาปู้นเน่อโยมเน่อ โข่งเปา อำเภอจอมตองเนาะ จึงขอประกาศบอกเอิ้นเจิญจวนปี้น้องศรัทธาก็ ถ้าใผตี้ว่าว่างเว้นก็ไปร่วมงานบุญ ถ้าว่าไปบ่คืนได้ก็ไปก๋างวันนะ ไปฮับสังฆา ไปสังฆาก็ขอเจิญกั๋นได้ เพราะว่าเดี๋ยวนี้เปิ้นก็บ่ใจ้หื้อจุหื้อรวมกั๋นหลายเนาะ อยู่ห่าง ระดับห่างกั๋นประมาณเมตรนึ่งนะ แต่เฮาจะไปอันประมาท ความจริงบ่าเดี๋ยวนี้มันก็คลี่คลายไปแล้วนะ ศรัทธาญาติโยมตังหลายเนาะ โอ้ ประเทศอินเดียนี่โก๋แต๊ๆ อินเดียนี่เปิ้นก็เป๋นอันลุ่มหายต๋ายจากกั๋นหลาย แต่ว่า ว่ามื้อซืนนี่ซ้ำไปหันนะโยมนะ ไปหันหยัง ไปหันอันพายุถล่ม โอ้ย เป๋นตี้โก๋นะ แต่เปิ้นมีแถมรัฐนะ รัฐนี่ก็โดนพายุถล่มหนักขนาด พายุนี่ก็ในรอบเนี่ย 7 ปี๋กะ มันอยู่ใก้ทะเลเนาะ ปอนะ ไม้หักหลักกูด โอ้โห เป๋นตี้อินดูเปิ้นเนาะ ตี้ประเทศอินเดียผีซ้ำน้ำเลาะ เปิ้นว่านะ จะใดก็ขอขอบคุณตางปี้น้องตางแม่อายฝางตวยเน่อ แม่ศรีเพ็ญเนาะ ช่วงนี้ก็ญาติโยมเปิ้นก็สงเคราะห์โดยว่า เป๋นของแห้งก้าหยังก้ากับวัดกับวา อย่างตี้วัดพระธาตุดอยน้อยนี่ก็ อันจำเตอก็วันศีลนี่ก็ ปอหลวงแม่หลวงเขาเปิ้นมาวัดก็เอาผักปังมาหื้อพ่องก้า ผักกาดพ่องก้าเนี่ย แล้วก็เขือพ่องก้าอีกอะเนาะ แล้วก็ได้ฮับอัน พูกนี้ก็เป๋นวันศีลเนี่ยแล้วเนาะ ศรัทธาญาติโยมตังหลาย วันพูกนี้ก็เป๋นวันพระวันศีลเดือน 9 นะ ตี้มันจะเป๋นวันงานประเพณีหลายๆ วัดตวย วัดดอนจืนตวย วัดตาตุ่มตวย วัดน้ำดิบหลงเนาะ ประเพณีเปิ้นนะ สรงน้ำพระธาตุอะ วัดสะลี วัดปูนตวย บ้านโฮ่งอะ ตังอันบ้านโฮ่ง วัดพระเจ้าสะเลมหวานนี่กั๋นเนาะ หลายๆ ตี้ แต่ว่าเปิ้นก็จัดภายในกั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ จัดภายในกั๋น ตี้อันวัดปากล่องก็ จากวัดน้ำดิบหลงก็มาวัดปากล่องเนาะ จากวัดปากล่องก็ไปเดือน 9 ปิงก็โอ้หลายตี้เน่อ 9 ปิงก็ดอยสุเตปก้าอะ บ้านห้วยจอมตองนะ โอ้ หลายตี้เน่อ แต่เปิ้นก็จัดภายในกั๋นนะ ศรัทธาญาติโยมตังหลาย จัดภายในแล้วก็ พระสงฆ์องค์เจ้าก็บ่เปิง เพราะว่าอย่างเฮาจัดภายในอย่างตี้วัดพระธาตุดอยน้อยนี่ก็เหมือนกั๋นนะ เฮาก็ย่นย่อเข้ามาเนาะ เปิ้น เฮาก็สนองต๋ามนโยบายของตางรัฐบาลเนาะ ตางกรมอนามัยเนาะ ตางหมอเขาเปิ้นก็บ่หื้อจุกั๋นนักล้ำไปอะ ก็เลยเฮาก็บ่เปิง บ่เปิงสังนักตวย แล้วก็บ่เปิงก๋านเลี้ยงดูปูปาด บ่เปิงหลายๆ อย่าง มหรสพตังหลายก็บ่เปิงตวยนะ แต่มันก็ใค่ขาดหายไปเนาะ ศรัทธาญาติโยมเนาะ ต๋ามกู้เตื้อนี่ มันจะเป๋นเกี่ยวเนื่องกั๋นหมดเนาะ ถ้ามีงานวัด มีงานวัดก็จะมีก๋านเกิดจ้างงานกั๋นขึ้นมา ก็มีอี่เก๊ อี่เก๊ก็จะมีงานทำเนี่ยก่ะ ดนตรีก็จะมีงานทำ นักมวยก็จะมีตี๋ อีกอะเนาะ แล้วหัววัดหัววาก็จะมากิ๋นมาตานเนี่ย เนี่ย มันเป๋นอย่างอี้ลูก กั๋นลำเดี๋ยวนี้ โอ้ สงักหมดอะ บ่ว่าจะเป๋นนักร้องก้าหยังก้า ตกงานหมดอะเนาะ เป๋นตี้อินดูเหมือนกั๋นเนาะ แต่ก็อดเอานะ ศรัทธาญาติโยมตังหลายเนาะ คือปากั๋นอดเอา อยู่นิ่งอยู่ได้ อยู่กับบ้านกับจองก่อน เปิ้นมาขึ้นทะเบียนฉีดยาก็ฉีดกั๋นไป ศรัทธาญาติโยมเนาะ ฉีดวัคซีนกั๋นไป กั๋นไว้ เพราะว่าตางรัฐบาลเปิ้นก็มีความเป๋นห่วง แต่ฉีดยุกฉีดยากั๋นไว้ กั๋นไว้ โดยเฉพาะคนอายุ 60 ปี๋ขึ้นไปเนี่ยนะ อย่างตุ๊ลุงนี่ก็ คือใจ๋ว่าจะฉีดเหมือนกั๋น แต่ขอดมยาสลบไว้ก่อน ตั๋วใหญ่เต้าควาย มันกั๋วเข็มอะ หมอเดือด ก่อนนี่นี่ กั๋นหมอ อัน กั๋นครูว่า วันนี้ใผไปเมื่อไหนเน่อ กั๋นบึดเปิ้นจะมาฉีดยานะ ก้องครูหวายเอาห้องมา ปิดลุงป๋องกั๋นปึกปักปึกปักอะ ตกพุกมาก็เอาเน่อ หน้าเสาธงอะนะ โป้เปิ้นฟาดนะ โอ้โธ่ ก่อนเปิ้นฟาดกั๋นไหนเนาะ อู้ไปอู้มาถ่วงเวลา มาเถิงเวลาตี้เฮาจะเปิดสายเนาะลุงเนาะ ตุ๊ลุงพักสักกำ บ่ได้พักเบรกสักกำ ต่อนี้ไปก็ตุ๊ลุงก็จะเปิดสาย เดี๋ยวกิ๋นน้ำไว้หน่อยเนาะ อู้จ๋นบ่คอแห้ง จิบน้ำไว้หน่อยนึ่ง ใผฟังอยู่ตางใดตี้จะโทรมานี่ก็โทรมาตี้เบอร์ 089-955-6506 ถ้าว่าพยายามมันติดก็พยายาม มันติดวันนึ่งนะ ก็มันติดตี้ตุ๊ลุง ก็ติดตี้ตุ๊นอื่นกั๋นไปนะ คืนนี้คืนวันก๋าน คืนบึดก็จะไปได้ลืมเน่อ เกมน้ำมนต์ไว้เน่อลุงเน่อ พระอาจารย์เน้นหลักเอาหลัก ปัญโญนันท์นี่เปิ้นจะได้เข้ารายก๋าน และเปิ้นจะสวดมนต์เน่อ เปิ้นจะสวดมนต์สืบจะต๋าออนไลน์ เกมดินได้สายสิญจน์ แล้วก็น้ำ เป๋นน้ำอบน้ำหอมอย่างนี้ก่ะเนาะ โอ้ เปิ้นสวดมนต์หนักนะ ปวดตั๋วกาเปิ้นสวดนี่เป๋นกึ่งชั่วโมงปู้นนะลุงเน่อ สวดหนักเหลือตุ๊ลุงกั๋นนะ ตุ๊ลุงยังบ่ได้เสียงนะ ยายพรมาสายแรกด้วยนี่ ยายพร ฮัลโหล เจ้า เออ เจริญปอน นมัสการเจ้า เออ เจริญปอน ยายพร ไม่ได้ยินเจ้าเลยนะ ยายพรฟังเจ้าละกา อ๋อ ฟังตั้งแต่ 3 โมงอะ ร้องวัวแดงสันกำแพงเจียงใหม่ เออ ยายพร เจ้า เออ อยู่กับหอกับเฮือนน่ะ บ่ได้ไปไหนอะเนาะ เจ้า แล้วนั่นน่ะ เจ้า จะมามืดฝนนะ ได้ลาแล้วเนาะ เดี๋ยวนั้นได้ออกลาแล้วเนาะ มืดฝนว่ะ ลมไม่เอาเดี๋ยวนี้นะ เออ ก็เดี๋ยวกันมันฟ้าฮ้องก็ปิดโทรศัพท์ไปเน่อ เจ้าว่าแต่ฮ้อง ฮ้องไหนฮ้องเบานี่ เดี๋ยวนี้ก็ ตอนนี้ก็โมโมไว้อะ เดี๋ยวนี้หาบ่ฮ้องอะ มันลมบ่ได้ มันลมได้ มันเป๋นหยัง เออ ดีก่ะ ลมโซ่ๆ เนี่ย ลมโซ่ๆ เนาะ กิ๋นข้าวหลายๆ เน่อ มัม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  มีหยังพ่อง จะมีอะไรล่ะ ฮะ ตามรอยพระพุทธองค์เนี่ย ฮะ เอามาบ่เหรอ ว่าเลย ชื่นชมความจริง มองทุกสิ่งที่เป็นธรรม ภาวะใจชุ่มฉ่ำ งามเลิศล้ำเกินกว่าธรรมภาวนา กุศลจึงพาข้ามก้าวได้เดินตามรอยเท้า จะยาวหรือจะสั้นก็จะตาม ถึงไกลกันดาร ถึงนานเท่าไหร่ก็จะรอ พอเพียงแต่ได้เป็น ได้รับทุกรู้ธรรม สัมผัสความร่มเย็นและดู ให้ดู ให้เห็นเหมือนเช่นดังครูบา แม่จงดีบ่ฮึ ธรรมะ ทำบุญทำทานเพื่อจะได้ผ่าน อัตตา พ้นนิวรณ์ทั้งห้า จงอย่าช้ารีบเข้า เดินตามอาจารย์ให้ถึงตา สิ่งใดไหลมาเป็นเพราะว่ามีเหตุ จิตปล่อยปลงสังเวช สิ้นกิเลสสิ้นกรรมเอย อ้าว จบแล้ว จบแล้วเนาะ เจ้า เอาไว้หน่อยอะเนาะ เอาไปหน่อยให้มันได้ โอ้โห จนมึนเหมือนกันเด้อ ครับ เลยพระองค์อะ เออ เอา ขอบคุณนะยายพรเด้อ เจ้า สาธุ แล้วก็ลืมมันจะไปได้นี่หว่า บุตรโทรมาตี้พระอาจารย์เอาหลักแหมเด้อ เอายาวแล้วแหมหน่อยเด้อ เจ้านี่ท่าไหนไม่ได้ เออ ใหญ่ โอ้ เจ้านี่มันพระครูเปิ้นเน็ตมันดีเด้อ ยายพรนี่โทรหาตุ๊ลุงอยู่ติ๊กติ๊กติ๊กอะ เปิ้งอันแม่จงดีว่า เดี๋ยวแล้วตุ๊ลุงกับอันยายพรจะแข่งอันก่อนนะ แม่จงดีเชื้อกันทา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า แม่พิมพ์ ฟังแต่เจ๊าแล้ว ป่าแดด ฟังก่อนยายพรกับม่วนดีแล้ว จับใจ๋ความบ่ใค่ได้ มันปอๆ กับตุ๊ลุงอะ แม่จงดีว่า ฝนตกก่อ เออ มี แดดจะแรง อ๋อ มี เจ้า มี เจ้า ขอบคุณเน้อ เจ้า ไหว้สาเจ้า สาธุ 089-955-6506 ลืมขอบคุณป้อดมเนี่ย เอ๊ะ นี่ขี้ลืมอะตุ๊ลุงอะ เจริญปอน กราบไหว้สาเจ้า แม่ฟองคำอะ ติ๊บแก้ว เจ้า แม่ฟองคำ ติ๊บแก้ว ฟังตลอดนะเจ้า เออ ดีกะ กาแฟเปิ้นฟังกั๋นขนาดเน้อเจ้า อ๋อ ดีกะ ป่าทอง เออ บ้านไร่ป่าทอง เจ้า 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 ฟังกั๋นแน่นหนา ป่าทอง เปิ้นปอหอมเจ้า โอ้ เจ้า ไหว้สาเจ้า ขอบคุณเน้อ เจริญพรกลุ่มมัดหอมตวยเน้อ กลุ่มมัดหอม ตางานห้วยกานตวยเน้อ แม่ศรีเขา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่ศรีทอนกะเนี่ย เจ้า โอ้ แม่ศรีทอน หนองบัวเนาะ ฟังประเทศของผม หนองบัวไชยปราการ เจ้า ถามจังหวัดเหรอ เออ ฝนตกก่อตุ๊ลุง มีฝนเหรอ แดดอยู่นี่เดี๋ยวนี้ เอ อ ไชยปราการตกสองยกแล้ว โอ้ จะได้ไปเอาเจื้อตำปูนในแต๊เน้อ อี้นะ ตกแต๊ๆ อะ ดีแล้วมันฮ้อนล้ำไปอะ เออ แต่มันฮ้อน ลำดับปิดฮ้อนให้พ่องเนาะ เจ้า ไปเยียะ เออ ขอบคุณเน้อ สาธุ สาธุ แม่ศรีทอน หนองบัวไชยปราการ เอาสายตังใต้มาพ่องลอ โซนตังใต้มีก่อ เจริญปอน เอาไหว้สา มาแล้ว ป้อบุญมี พ่อบดขนาดฝนมันตกเตี้ย มันแต๊นเด้อดู มันก่ำลังก่อตั๋ว ก่ำลังก่อตั๋วอยู่เนาะ ลุง เออ ใจเย็นๆ จะไปใจฮ้อน แม่นน่ะ แม่นน่ะ ใจเย็น ๆ ใจเย็น ทำสมาธิ ใจเย็น จะได้สบายอกสบายใจ ใจฮ้อนมันมีประโยชน์นะ เออ เออ ใจเย็นนี่ม่วนอกม่วนใจ๋ ต๊องก็ดี กิ๋นข้าวก็ล ำ แม่นน่ะ แม่นน่ะ แต๊กะ ครับ ยำหน่อไม้เนาะ เออ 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 ยำหน่อไม้บง อ๋อ ชัดเจนเด้อลุงเด้อ ชัดเจนดีครับ ไหว้สา ไหว้สา โอ้ ขอบคุณป้อบุญมีเน้อ สาธุ ครับ ป้อบุญมีเมืองกลาง อันนี้นะ ไปตางน้ำตกแม่กลางนี่กะ เจริญปอน นมัสการค่ะตุ๊ลุง อ๋อ โยมหางดง แม่ เนาะ โทรจากหางดงค่ะ หางดง แม่จะโทรมาให้กำลังใจตุ๊ลุงค่ะ ตุ๊ลุงไม่ต้องกลัวเข็มนะคะ มันเหมือนมดกัดอะค่ะ ไม่เจ็บค่ะ เหมือนเสี้ยนอะ เหมือนเราโดนเสี้ยนอะค่ะ อ๋อ นิดเดียวค่ะ ไม่ต้องกลัวนะคะ จะให้กำลังใจค่ะ แล้วก็ที่ฟังตุ๊ลุงเนี่ย แม่ฟังรู้บ้างไม่รู้บ้าง แต่แม่พยายามฟัง แล้วเดี๋ยวมันก็จะรู้ไปเองเนี่ยค่ะ แต่มันก็มีสมาธินะ เวลาตุ๊ลุงสวด แม่ก็นั่งสมาธิ มันก็ดี มันก็เคลิ้มไปเนี่ยค่ะ ตอนเช้านี่จะสวดมนต์หน่อย จะรู้บ้างไม่รู้บ้างก็ไม่เป็นไรค่ะ แต่ก็ฟังอยู่นะคะ ให้กำลังใจค่ะ ไม่ต้องกลัวเข็มนะคะ เออ จ้ะ ขอบคุณนะ จ้ะ นมัสการค่ะ สาธุ จ้ะ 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 อันที่จริงตุ๊ลุงก็ว่าไปอย่างนั้นแหละ ไม่ต้องกลัวหรอก ไม่กลัวหรอก ขอบคุณคุณโยมแม่นะ หางดง เจริญปอน เจ้า แม่หลวงปันนะ เจ้า เออ แม่หลวงปัน ใจ๋เย็นๆ อย่างป้อว่านะกั๋นท่านเนาะ เออ แม่นน่ะ แม่นน่ะ อดเอานะกั๋นท่านแต๊ แม่นน่ะ แม่หลวงปันปัญญา เจ้า ท่าโต้ก เปิ้นอดก็อดแต่เปิ้นนะกั๋นท่านเนาะ เออ อากาศมันนั่น ยื้อกับเดี้ย แต่หันนี่ดู แต่ตี้เปิ้นกราบเปิ้นไคร้อย่างแม่หลวงเขาเนี่ย โธ่ ค่ำมืดหมดอะเนาะ สตางค์ ค่ำแต๊กะท่าน ว่าได้ปอยตังใดนี่ นะครับ โอ้ ก่อนนี่ไปแถวมันแม่ปอกแม่หลอบเนี่ย ไปเถิงปู๊นอะ เนาะ ไปหมดอะ ปิดหมดเจ้า ลี้ไปก็บ่หื้อไปเจ้า ลี้อะ เจ้า อดเอา อดเอา ไป อย่างสักตี้ แต่ เจ้า ป้อบุญมีวานะ อดเอาก่อน เจ้า อดเอานะกะท่านเนาะ โทรประเทศอะ โทรโลกไปเถอะ เจ้า เจ้า หื้อกำลังใจ๋ด้วยท่านเด้อ โอ้ ขอบคุณแม่หลวงปันเด้อ เจ้า ไหว้สาเจ้า อดเอา อดเอา เอาสุขภาพไว้ก่อน จะไปจุกั๋น จะไปงดก๋านเดินทางเนาะ เจริญปอน เจริญปอน ติดแล้วเน่อ ติดแล้วแม่ ติดแล้วเน่อ เสียดายโอกาส มันติดแล้วนะ อู้ได้เลย ฮัลโหล แม่ โทรจากตี้ไหนแม่ เนี่ย ติดแล้วนะ โอ้ เสียดายโอกาสเวลา ฮัลโหล แม่ได้ยิน เออ ติดแล้ว แม่อยู่ไหน นมัสการเจ้า แม่อยู่ไหน ลุง เออ เจ้า แม่ทอง สันป่าแดง แม่ทอง อ๋อ สันป่าแดง ฟัง แม่ทอง แม่สูงเจ้า ฟังตุ๊ลุง สันป่าแดง เจ้าละเด้อ สันป่าแดง ฝางเนาะ แม่สูนน่ะ ฝางเนาะ ฟังชัดเจนดีเนาะแม่ ฟังเจ้าแล้วเนาะ ฟังอยู่เด้อ ขอบคุณแม่ทองนักๆ เด้อ สันป่าแดง ฝาง สา ธุ นมัสการเด้อ เจริญปอน อ่ะ สายเจ้าเข้ามาใหม่เด้อ 089 955 6506 วันนี้มันใจ้เวลาตุ๊ลุงตวยเน่อ แตนเปิ้น ก็เอาโหลดเดียวเลยอะนะ เวลาตุ๊ลุงหลายอยู่นะ โทร เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน ตุ๊ลุง แม่อมรนะ แม่อยู่ท่าดอยข้าง แม่อมร เจ้า วันนี้ก็ทำ นี่ก็เป๋นวันปี๋เกิดของแม่เหมือนกั๋น โอ้ สาธุตวยเน่อ เจ้า ปี๋มะโรง แต่บ่ได้ฮ้อมกั๋นทำก่อน บ่เป๋นหยัง อนุโมทนา เป๋นหยังแหละ สาธุเนาะ โอ้ ตุ๊ลุงเนาะ เป๋นหยังแหละ ได้หมดอ่ะ เจ้า เป๋นหยัง โอ้ ฟังอยู่ วันนี้ทำอัน ปี๋เกิดนี่ อันปี๋มะโรงนี่ ปี๋มะโรง ปี๋งูใหญ่เนาะ เจ้า ตุ๊ลุง ตุ๊นี่เปิ้นจะต๋ายดู ได้ยินตุ๊สักว่า เปิ้นมรณภาพเนี่ยเด้อ เออ แม่นน่ะ แม่นน่ะ ตลกเนอะ ตุ๊มันมีวันต๋าย เอาตุ๊ลุงอู้ก็เป๋นนิมนต์นี่ดู เจ้า นั่นละ แต่เจ้า จะโทรอันยกแรก ตุ๊ลุงว่าอันยกสองใค่โทรเนาะ ก็เปิดแถมสถานีนี่มันก้อยตุ๊ลุง นั่นน่ะ เออ ดีกั๋น ปอใค่ยินถี่อย่างเดียวนี่นะ ถ้าว่าเป๋นถ่านใหม่ๆ กั๋นเนอะ ตึงจะดัง เจ้า ถ่านมันใค่หมดไปแล้ว ก๋ำลังใจ๋ตุ๊ลุงอยู่เนอะ เมื่อคืนเมื่อเจ๊าก็ฟังอยู่ แต่บ่ได้โทรเนาะ มันเมินน่ะก็โทรหื้อเติง เปิ้นก็ฟังแถมเนาะ เจ้า สาธุเนอะ เปิ้นก็ฟังแม่ มันถูกไปวัดกั๋นแล้ว บ้านเฮาเป๋นหยัง ไปเอาปอนได้อยู่ เออ ได้อยู่ เจ้า ตี้นี่ก็อ่ะกะ หลวงพ่อว่าก๋ำแปงเฮาก็มี ตั๋ววัดเฮาก็มี แล้วแต่เปิ้นเด้อ เปิ้นก็ขึ้นมาตาน ก็บ้านเฮาเนี่ยนะ หันๆ กั๋นอยู่อะ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง แม่บุญทิน ตุ๊ลุงชัยวัฒน์นะคะ เสนอ ตุ๊ลุงยอง ฟังอยู่เนอะ แม่บุญพิน แต่เจ้า ต้านหมุนไหนก็ได้ เอ๊ะเนาะ เห็นว่าเน็ตเปิ้นบ่ดี บ่ได้ฟังสักกำ วันนั้นก็ ได้ฟังตุ๊ลุงเจ้า ฟังตุ๊ลุง 2 ชั่วโมงแล้วเนอะ แม่นน่ะ แม่นน่ะ เจ้า เป๋นก๋ำลังใจ๋เนอะเจ้า โอ้ สาธุ ขอบคุณ สาธุ แม่บุญพินเนอะ สาธุ สาธุ เอ้า เข้ามาแถม เข้ามาแถม 089 955 6506 เมืองฝางเข้ามาแถม เจริญปอน เจ้า กราบไหว้สาเจ้า ตังใดจ๊ะแม่ กราบไหว้สาเจ้า แม่อยู่ไหน อยู่ดอยสารภีเจ้า เออ ดอยสารภี แม่ทานี่นี่น่ะ เจ้า เออ แม่หยัง แม่หยังเนี่ย แม่กัณหาเจ้า โอ้ แม่กัณหาลูกเนี่ย ฟังมาเมินละโทรตันเปิ้น เออ ดีกะ ดอยสารภี แม่ทา ตี้ดอยพุทธานะ เจ้า พุทธามหาชัยอะเนาะ เจ้า ขายของอยู่กาดแม่ทาเจ้า เออ ขายของแม่ เจ้า กาดแม่ทา ไม่ใช่แม่ทา ขายของสารพัดประโยชน์เจ้า ท่านไปลำปางก็มาแวะ จะได้กราบไหว้สาถวายของตวยเจ้า โอ้ เดี๋ยว เดี๋ยว แม่กัณหา เจ้า ดอยสารภี ตุ๊ลุงอุโมงค์เจ้า จื้อว่าเสียงแหบ เอ้ย ฟังแล้วม่วน ปลื้มอกปลื้มใจ๋ เหมือนป้าอุ้ยแม่อุ้ยเมื่ออู้เนาะ เจ้า เจ้า โอ้ เจ้า กราบไหว้สาเจ้า ฟังเจ้า โอ้ ขอบคุณแม่กัณหาหลายๆ เนอะ ตรงนี้ ได้ไปกาดเจ้า อยู่แต่บ้าน อยู่แต่บ้านเนาะ เจ้า โอ้ ก้องกาดแม่นใค่มาเนอะ เจ้า น้อมกราบไหว้สาเจ้า สาธุ ตุ๊ลุงเจ้า โอ้ นี่แม่ก้าดู เจ้าก็แม่ก้าเหมือนกั๋นนะ ไผ แม่ก้าก็แม่หลวงปัน แม่ ม่หลวงปั้นนี่เปิ้นอยู่ตาโจกโดย ป้อหลวงบุญศรีนะ ป้อหลวงยศนะ ป้อหลวงยศนี่เกยกับตุ๊ลุงแต๊ๆ เปิ้นมาฮับมาส่งตุ๊ลุง ซำเตื้อก็เรื่องกิ๋นเรื่องว่าอยู่ในเปิ้นหมด ป้อหลวงยศ โอ้ เก่าจะเน็ตเน่อ เก่าเคิงจะเน็ตอะ ป้อหลวงสุขเขาเนี่ย หนานสุขอะ เออ ป้อหลวงสุข จรัสอิน จรัสศรีสุภานี่นะ ป้อหลวงต๋าหล่อ โอ้ เปิ้นอู้ดีอู้จาง อ้าว 015 ป้อหลวงอันนิกร เปิ้นเอาเน่อ ป้อหลวงนิกร แพโป่งนะ ไหว้สาเจ้า แม่อยู่ไหน อยู่ลุ่มม่อนจอมพอเจ้า โอ้ แม่กันธนีอะ เจ้า แม่เจ้า ผู้วันแฮปปี้เบิร์ธเดย์ตุ๊ลุงดอยนะเนาะ เจ้า แม่นละเจ้า ก็เดี๋ยวนี้ก่อน ก่ำลังลงมาเนี่ย อันลาครัวน่ะก่ะเจ้า อ๋อ ดีก่ะ ดีก่ะ ฟังกับโทรศัพท์เนี่ยเจ้า เจ้า ก็อัน โอ้ กันมันมีงาน มันมีอันเรื่องอันนี้ก็บ่ต้องไปกั๋นหลายอยู่ก่ะ โธ่ ก็นั่นเจ้า ด้วยความเคารพนับถือแต๊ๆ อะ ตุ๊ลุงดอยเนี่ยเปิ้น เจ้า เป๋นเนติแบบอย่างหื้อตุ๊ลูกตุ๊หลานอะ ได้เจริญรอยต๋าม เปิ้นมีความ เจ้า มีความ มีเมตต๋าธรรมสูงนะ เจ้า เมื่อค่ำยามคืน เจ้า เปิ้นก็ออกรายก๋านจ๋นแฮนดึกแฮนเดิน อู้ก็ม่วน เฮาก็ฟังไปก็ เจ้า เอา ตุ๊ลุงแก้วเขาเนี่ยนะ เจ้า เออ พูกก็เป๋นวันเกิดของเปิ้น ก็ขอกราบเมตต๋าบารมีธรรมตุ๊อุ้ยตุ๊ลุงเฮานะ ตรงขนาดอะเจ้า หื้อเปิ้นมีสุขภาพสมบูรณ์แข็งแรง วัน 8 ค่ำอะเจ้า ตรงบ่ดีเนาะ เจ้า เจ้า ดีแล้ว ดีแล้ว ขอบคุณแม่กันธนีนักๆ เน่อ เจ้า เจ้า ไหว้สาเจ้า โอ้ ขอกำลังใจ๋ด้วยเจ้า สาธุ โอ้ วัดเปิ้นก็ม่วนตวย วัดเปิ้นกว้างแหละ โธ่ ศรัทธาเน่อ วัดพระนอนม่อนจอมผ่อนี่มีถ้ำด้วยนะ เจริญปอน เจ้า ไหว้สาเจ้า แม่ศรีนวล ฮะ มาติ้วดอยสะเก็ดเจ้า โอ้ แม่ศรีนวลดูนี่ เจ้า ฟังอยู่นั่นนะเจ้า แต่ว่ามันโทรยากเนาะ ก็เลยฟังเอาเฉยๆ โอ้ เดี๋ยวนี้ติดแล้วเหรอ เจ้า ติดแล้วเจ้า ดอยสะเก็ด เรื่องภาษาห่างๆ ก็จะแซ่บ ชั่วโมงตี้สองมาเถิงห่างแล้วเหรอเนาะ เจ้า ฝนตกอะแม่ตะปูนอะ แม่ศรีนวล อ๋อ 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 เออ เหมือนกั๋น เมื่อหาย เมื่อหายตุ๊ลุง แต่ เออ มืดหาย มืดหายแต๊ๆ เจ้า เออ แม่ศรีนวล เจ้า ฟังตุ๊ลุงยองอู้เจ้า เจ้า ฟังภาษายอง เจ้า เมื่อก่อนก็ไปอยู่ตางบ้านทาปู้นน่ะ ทาตุงหลวงปู้นน่ะ อ๋อ ทาตุงหลวงอะ เจ้า ก่อนตุ๊ลุง ทาตุงหลวง ก็ไปหมั่นแหละตะปู้นนะ ตางแม่ทา อ๋อ ปู้นนะ อันกะ เจ้า ตางจำตาเหิน นี่ก็ แต่เฮาก็อู้บ่ได้นะเนาะ เอาไปเนี่ยกะ ตุ๊ลุงก็อันอนุรักษ์วรรณกรรมคือภาษา ภาษายอง ถ้ายองบ่อู้แล้วใผจะมาอู้ เจ้า ลูกหลานก็เป๋นไทยมา เปิ้นอู้หยังก็ต่อหน้าเปิ้นเนี่ย เออ เออ เปิ้นเลยฮ้องว่า อีลาว อีลาว เด้อ เออ มันตึงอั้นเนาะ โอ้ ขอบคุณแม่นักๆ เด้อ เจ้า แม่ศรีนวล ไหว้สาเจ้า โอ้ สาธุ ปะโถ ป่าติ้วดอยสะเก็ดเปิ้นก็นะเนี่ย ไก๋เนาะ วันนั้นก็ไปสันทรายก็จัดไก๋นะ ป่าเหมิดอะ ก๋ายบ้านบ่อๆ อะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ตังใดน่ะฮะแม่ อ๋อ ดอนชัยป่าแดดเจ้า เออ แม่โนนกะ เจ้า เออ แม่โนนดอนชัย เจ้า ฟังทุกวันนะเจ้า เออ ตั้งแต่เช้าแลง เจ้า เมื่อกี้ก็ฟังตุ๊ลุงดอยแล้วเจ้า เออ นั่นกะ แต่เมื่อก็ฟังอันพระอาจารย์เน้นหลักทำกะ นะ มืดอะ เจ้า ฟัง ฟังตลอด เออ เกมน้ำมนต์ไหว้ นี่บอกว่าได้ยินตุ๊ลุงแก้วเนาะ เออ อัน เปิ้นก็มีหากะ เปิ้นบ่ได้ออกว่า เพราะว่าเปิ้นก็อัน คอแห้ง อ๋อ ได้ยิน เออ เปิ้นก็ฟัง เพราะว่าเปิ้นก็บ่สบาย เปิ้นเตสน์ธรรมโมนนะ โธ่ ตุ๊ลุงแก้ว เตสน์ธรรมอย่างน้ำไหลอะ เออ ตุ๊ลุงก็ว่าหังตุ๊ลุงโมนอะนะ จ้า ขอให้เปิ้นหายไวๆ นะ เออ โอ้ แต่กะ แต่กะ ขอเปิ้นหอมมาหายไวๆ ลุงแก้วนี่ เจ้า ปะโถ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุง เจ้า สาธุ เป๋นโคสกะอู้จัดโมนน่ะ ปะโถ ตุ๊ลุงแก้วไม้ก้านเนี่ยกะนั่นน่ะ ปะโถ อู้เน็ตๆ แต๊ๆ นะ กำอู้กำจ๋าเปิ้นน่ะ โค้งไม้ตวยกั๋นนะโด ตุ๊ลุงแก้วกับตุ๊ลุงน่ะ เฟซเปิ้นก็มีเนี่ย เปิ้นก็ส่งเฟซหื้อกั๋นตึงวันน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จัน มาแล้ว โอ้ โอ้ย พอหื้อลูกหนี้หื้อเขา อยู่ดีมีสุข หิมาก้าขึ้น หื้อเขาปันร่ำปันรวย เขาได้เอามาใส่เอาตุ๊ลุง เออ ได้ก่ะ โอ้ เปิ้นก็มาถามน่ะ แต่อู้ออกอากาศก็กั๋วเปิ้นฮู้อะ ด่าไปแจ้งไปด่าเขาอะ อวยพรเดินมาเดินมาหื้อเนาะ จิตเตียนต๋ามเตียนไปหื้อ แล้วก็แผ่เมตต๋าหื้อ มันตึงโดนจิตโดนใจ๋ คือไปร่ำไปรวยถูกหวยรางวัลตี้นึ่ง พอมีเขามาใส่เอาเนาะ เออ โดนจิตโดนใจ๋เขามาหื้อเฮาแต๊กอะ ชัดเจนนี่นะตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เน้อ แม่จัน เจ้า เดือนใส เจ้า เจ้า เนี่ยก็ มันก็จะมีนะ โอ้ ยืมโดน ยืมโดนนะ เข้าไปเป๋น 3-4 ปี๋แล้วอะ เจริญปอน โอ้โห ไหว้สาครับลุง โอ้ ปอนันพันธ์นะ ครับผม โอ้ ปอนันพันธ์ก็เมินนะแกนี่ อัน โอ้ ทุกคนมันสายบ่ว่าง แม่ออนเนาะ แม่ออน ปอนันพันธ์ฟังตลอดเนาะ ฟังตลอดอะ ดีแล้ว ดีแล้ว ขอบคุณแต๊ๆ ปอนันเน้อ ครับ ฝนก็บ่ตกตางปู๊นน่ะ ปอนันเนาะ เออ ออยทีเดียวครับ กับเร็วกว่าเจ้าอะ แน่ อันนี้มันยังตกแต๊ แต่มันสักวันเนี่ยมันตึงตกเนาะ มันเหมือนเมืองฝางน่ะ เออ มันมีวันเนาะ เออ ได้กิ๋นเห็ดถอบไปได้ เออ เห็ดถอบเนี่ยมันได้กิ๋นแต่ ระวังไอ้โม่งดำมันจะบุกวัด ครับ โอ้ ไหว้สาเด้อ ขอบคุณปอนันพันธ์เน้อ ครับผม เอิ้นมาตังอาจ๋ารย์สุทัศน์เขาลอ ตังอันบ้านแซม ไอ้พงษ์เขาบ้านแซมฟังกั๋นอยู่ เจริญปอน เจ้า สาเจ้าตุ๊ลุง แม่พันธุ์เนาะ เจ้า เจ้า ฟังอยู่เจ้า อันนี้แม่พันธุ์ โอ้ ฮ้อนตุ๊ลุง จิตกเนี่ย มันฝางนะ นั่นนะ เออ มันตกเป๋นตี๋เนาะ มันตกเตอก่อน เจ้า มันกระจายอะ ป่าบงฝาง ป่าบงเวง เอา เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ ฟังอยู่เน้อเจ้า ขอบคุณหลายๆ เน้อ แม่พันธุ์เน้อ ฟังกั๋นแล้ว ก็ เอิ้นไปตางหน้านุงสุงซองตุ๊ลุงตวยเน้อ หน้าคำเขา หั้น ฟ้าฮ้องกระลึ่งเขา พอสะดุ้ง ตังแม่อาย ตังป้อเล้งนาลงเขา ตังแม่พันธุ์เขา แม่ป่า แม่ป่าบวมมันเขา หน้าทิน หน้าพันธุ์เขา หน้าหอมไก่เขา ลำดับไปก็มีเตื้อๆ หน้าถมเขาเนี่ยเนาะ เลินเขาเนี่ย เจริญปอน เออ แม่สาเจ้า เออ แม่อยู่ตางใด อยู่นาน้อยเจ้า โอ้ นาน้อยนานเหมือนกั๋นนะ อยู่นาน้อย เออ จังหวัดน่าน แม่ เจ้า แม่จื้อหยังก่อ แม่สีคำเจ้า แม่สีพันธุ์เนาะ แม่สีคำ บ้านป่าสัก โอ้ แม่สีคำนี่ บ้านป่าสักอะ แม่สีคำ เจ้า เจ้า โอ้ บ้านป่าสักนี่เนาะ เมืองน่านอยู่เนาะ อยู่นาน้อย นาน้อยน่านเนาะ เจ้า แม่ฟังเจ้าดอกอะ เจ้า ฟังอยู่เจ้า โอ้ แม่ฟังฮู้เรื่องเหรอ เฮาเป๋นยองนะ เจ้า เจ้า เออ เอ้า ขอบคุณแม่สีคำหนักๆ เด้อ เจ้า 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 ให้สา เจ้า สาธุ ตุ๊ลุงนี่เป๋นยองละปูนนะ ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูนนะ ยองก็มีหลายตี้ ตังสันก๋ำแปง ลงเหนือลงใต้ ปี้น้องสันก๋ำแปง โบกก้างปู๊น โอ้ ฟังกั๋นอยู่เออ ตังร่องเขากอง ร่องกองเขาเขาปู๊น แม่นางโอนเขาอะ โทรมาเน่อ ตังดอยสะเก็ด ตังแม่ออน ตังแม่วาง ฮะ ตี้หลายตี้หลายตังก็โทรเข้ามาเนาะ 089-955-6506 โอ้โห เวลาตุ๊ลุงนี่เหลือหลายอยู่ เจริญปอน ครับ นมัสการครับผม อาจารย์นิพนธ์มาแล้ว ต้นตำรับ เจ้า ก่ำลังเขียนกลอน ก่ำลังแต่งกลอนอยู่ พอแม่พรเข้ามา ลืมหมดเลยว่ะ เมาฟังแม่พรร้องบัวแดงเนี่ย ตี้อาจารย์ว่าหยัง ต่อหน้ามาพับ ลับหลังตะปูนะครับ เออ นั่น ลองแก้ไขหน่อย มันเป๋นอะไร อ๋อ มันก็เหมือนไอ้ผักชีโรยหน้า หรือว่า อ๋อ จิ้มป๊อก จิ้มแป๊ก เนี่ยครับ เออ หน้ามือหลังมือ เออ มาพับนี่มันขาว ตะปูนี่มันดำ มันก็เลย อ๋อ เลยเปลี่ยนสีนะครับ อ๋อ อันนี้ ผมก็ไม่รู้จักว่า เอ๊ะ ต้นมะพร้าวเนี่ยมันเป็นอะไรเนาะ ต้นตะโก ต้นพลับมันสีขาว ต้นตะโกมันสีดำครับ ถ้าตางใต้เขาเรียกว่าอะไรครับ ต่อหน้ามาพับ ลับหลังตะโก ปิ้นป๊อก ปิ้นปิ๊กนะครับ อ๋อ เป๋นเมือแหละ เป๋นเมือหงายมือเนาะ ครับ ฟังกลอนสักสามบทนะครับเนาะ ครับ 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 กลอนเก่าๆ มาเล่าให้ฟัง ท ทั้งสักแก้วอีกสักมนต์ขนมาเทียบ แล้วเลาะเรียบเทียบน้ำปิงซิ่งมาหา ขอถวายครูบายองฉลองวันทา ถ้าได้มาถึงรอ ให้รอคอย ทั้งมะเขือพร้อมหัวปลีมีมาให้ คงสุขใจ๋ได้ลิ้มลองของอร่อย ทั้งผักปัง ผักบุ้งดีมีทยอย กิ๋นมากหน่อยช่วยทำให้จ๋ายแข็งแรง กิ๋นลาบมากโรคพยาธิอาพาธบ่อย หูดับพลอย ต๋ามืดมนไม่ทนแสง กลับมากิ๋นผักดีกว่า ค่าไม่แพง แล้วมีแรงจัดรายก๋านนานๆ เด้อ แม่นเจ้าครับ กราบนมัสการครับ เออ กิ๋นผักเป๋นยา กิ๋นปลาเป๋นวิตามิน ขอบคุณอาจ๋ารย์นิพนธ์เน้อ สาธุ สาธุ เอิ้นไปตังแม่บุญปัน เขาศพเต๊ะ เขาก้าปี้น้อง ตังแม่เหลียว เขาก็ดีโขงเปา น้องต๋ายเขา แม่โนนเขา โอ้ หลายอยู่เน้อ แม่บัวคลี่ ปอสุทัศน์เขานี่ ปู๊นเนาะ วันตี้ 31 ปะกั๋นหลากผาสาทครูบาเน้อ ไปตังแม่มนครับ บนโด พุทธนิมิต นี่ ไปตังแม่แดงอำพรเขา โพสต์ไปตังแม่หล้า อุ้ยหล้า อุ้ยหล้า วงศ์สายะ นี่ 94 แล้วนะ 95 แล้วเน้อ อุ้ยหล้านะ ปู๊นน่ะ ดงหาดนาค เอิ้นไปตังปี้หนานเขาเน้อ ป้อครูตุ๊ลุงนะ ปี้หนานมนตรี อดีตเจ้าอาวาสวัดเหล่าดูนะ บ่ลืมเน้อ ในเมตตาธรรมของต้านก่อนนี่ เฮาก็ได้ก้าวก๋ายขึ้นมาขนาดนี้ก็กับปี้หนานเหมือนกั๋นเน้อ เจริญปอน ไหว้สาเจ้า ตังใดจ๊ะ แม่ สันก๋ำแปงเจ้า โอ้ สันก๋ำแปงอะ สันก๋ำแปงดอยซิวอะ ใจ้ก้า ฟังอยู่นะเจ้า อ๋อ สันก๋ำแปง อ๋อ ขอบคุณหลายๆ เน้อ เจ้า สาเจ้า สาธุ สาธุ เอ๊ะ ลุงทอนนี่ใค่หายไปเน่อ ลุงทอนนะ ฮ้องเพลงจันทร์โมนน่ะ ลุงทอนน่ะ แม่สายพิณ ไหว้สาเจ้า ฮะ เจริญปอน วันนั้นตุ๊ลุงมาฮับอันกิจนิมนต์ตี้ป่าเหมือดก่อเจ้า โอ้ ก็โดยอานิสงส์อาจ๋ารย์พระครูน่ะ ตุ๊ลุงอยู่ก็เฝ้าวัดอะ ไปตวยกั๋นนี่ก็ก๋ายไปบ้านแม่เสี่ยวบ้าบอเนาะ เจ้า เอิ้นหานั้นได้ยินเหรอ ป้าแก้วว่าเปิ้นมาสามต๋นนี่หรอ มาสามต๋น บ้านโยมติ๋มเขาแม่นหรอ เออ ปี้ติ๋ม ปี้ติ๋ม อ๋อ ไอ้เพชรเขา เปิ้นอยู่ตี้ป่าเหมือดเพเนาะ ป่าเหมือดอะ เจ้า เพราะว่าโยมมาอยู่ยอยไปตางสันทรายเพ มันไก๋กั๋น อ๋อ เจ้า ไก๋กั๋นเนาะ เจ้า มันไก๋ตางป่าลานเพก่อนเนี่ย เออ ได้ยินป้าแก้วเปิ้นว่าอันเปิ้นนิมนต์ตุ๊มาสามต๋นสามรูปไปหรอ อ๋อ สี่ต๋น สี่ต๋น แล้วก็ตุ๊ปี้น้อยนะ ตุ๊ปี้น้อย มันต๋น ปี้น้อย ตุ๊ปี้น้อยนี่เปิ้นอยู่วัดป่าเหมือดอะกะ เจ้า เปิ้น อ๋อ ตาน 100 วัน เปิ้นตาน 100 วันจ้ะ อ๋อ พระครูอภิวัฒน์ก็มามั้งเหรอ เออ นั่นกะ เปิ้นนำทีมไปดู ก็ตุ๊ลุงก็โดยอานิสงส์กับเปิ้นนั่นกะ ว่าตุ๊ลุงได้มา ตุ๊ลุง อย่าไป อย่าก็ป่าเหมือดกั๋วกะ กั๋วโควิดหัวกะ ตังนั้นนี่เปิ้นเจริญก็ได้ บ้านตี้ติ๋มนะ โอ้โห บ้านเปิ้นใหญ่ เปิ้นร่ำเปิ้นรวยเนาะ หลักฐานมั่นคงกะลึกกะลึง เจ้า หมู่นั้นรวยแหละ ข้าเจ้าบ่รวย รวยอยู่เฮ้ยเนี่ย รวยอยู่กะ โอ้ ตังโยมติ๋มโยมพรก็เปิ้นรวยกะ จวนไปตวยกั๋นหลายเตื้อว่า เออ บ่ว่าง แต่ถ้าแหมน้อยก็ค่อยไปก็ว่าอย่างนั้นเนาะ จนมาวัดตุ๊ลุงนะกะ ก็อัน เปิ้นก็ว่านี่ ปี้พร ปี้หยังอะ ปี้พรนี่กะ เจ้า ปล่อยมันโควิดหายกั๋นเนาะ ตุ๊ลุงจะไปแอ่วนะ เออ ก็ว่าอัน วันแล้วประจวนกั๋นจะไปอันตี้ปู๊นนะกะ ม่อนอะหยังก็ อะหยังตี้ลำปางอะ ประจวนกั๋นแล้วนะ เออ บ่ได้ไปสักกำ ทบเตินกะ เนาะ เจ้า เจ้า น่ะ เฮาเหมารถไปเนาะ ก็จวนมาถึงบ้านมาจะดี เออ อันโควิดมาเลยบ่ได้ไป ยกเลิกกั๋นหมดอะ เป๋นหยัง โอกาสหน้ามีอยู่เนาะ แต่มันจะเป๋นทำงาน เจ้า นี่ มัน เป๋น มันก็ล่างหายไปเนาะ ตุ๊ลุงเนาะ ก็หาย โรคนี้นะ ก็เกิดขึ้นตั้งอยู่ดับไปแม่ เป๋นหยัง เจ้า เป๋นหยังเจ้า ฟังตุ๊ลุงอยู่แต่โทรบ่ตันเจ้า นั่นน่ะ โอ้ หื้อกำลังใจ๋ตุ๊ลุงอยู่ ขอบคุณหลายๆ เน้อ แม่เสี่ยว แม่เสี่ยว เจ้า บอบอ สาธุ สาธุ เจ้า สาธุ เจ้า เอ่ย มาตังแม่บุญ แม่บุญด่วน แม่บุญด่วน ฟังกั๋นอยู่ก่อ แม่บัวพัด กั้งหงส์เขาดู ป้อครูโอนเขาแลงอี้เปิ้นทำฟังเนาะ เออ ตังฟังมาหื้อสายเดียวหอ ป้อน้อยบุญปันเขาถ้าจะฟังอยู่กะ ลือเวลาแถมหน่อยนึ่ง จะโทรมาก็โทรมาเน่อ 53 นาทีละนะ จะฮั้งเวลาไว้ เผื่อว่าเฮาจะได้โทนสายเนาะ โอ้ ได้ 21 สายจากตัง บ.ขอบคุณเน่อ กู้เสงกู้สาย ตุ๊ลุงก็มาเป๋นตั๋วเต้าตั๋วแตนเปิ้นก่อน วันพัดแลงวันนั้นนี่บ่ได้มาเต๊อะเน่อ อาจ๋ารย์พระครูเปิ้นจะเข้ารายก๋านชดเชยหื้อ ตุ๊ลุงก็จะมาเจ๊าวันพัด ศุกร์ เสาร์เนาะ วันพัดหน้านี่จะเตสน์ธรรมหื้อแม่แสงเน่อ แล้วก็พร้อมกับครอบครัวเปิ้นตวย เจริญปอน สายสุดท้าย ไหว้สาเจ้าตุ๊ลุง อยู่เบาบ่เนี่ย เสียงตรงไหน ไหว้เจ้า อยู่ตรงไหนก่อแม่ แม่อยู่ แม่หยัง บ้านหัวชาน หมู่ 1 ตำบลร่องมดแดง สันก๋ำแปง เจียงใหม่นะเจ้า โอ้ โทรมาครั้งแรกเจ้า โอ้ ดีก่ะ ดีก่ะ นี่แม่หยังก่อแม่ แม่หยัง จื้อหยัง จื้อแม่แก้วลูนเจ้า โอ้ แม่แก้วลูนนี่ เจ้า แม่แก้วลูน เดี๋ยวก่อนเน่อ อยู่บ้านเนี่ย บ้านร่องมดแดง บ้านยายพรนี่ก่ะ บ้านบางคลานเจ้า หมู่ 1 เจ้า ฮะ บ้านหยังก่อ บ้านบางคลาน โอ้ บางคลานเจ้า บางคลาน หมู่ 1 หมู่ 1 ตำบลร่องมดแดง สันก๋ำแปง เจียงใหม่ อ๋อ ตำบลบ้านยายพรนะเจ้า ร่องมดแดงเนาะ เจ้า โอ้ แล้วโทรมาครั้งแรกเจ้า ดีก่ะ มาตามเปิ้นสักเตื้อเจ้า พูกโทรมาเนาะก่ะเน่อ เจ้า โทรมาติ๊กๆ อ่ะ โอ้ ขอบคุณแม่แก้วลูนเน่อ สาธุ สาธุ เปิ้นโทรมาเป๋นครั้งแรกเน่อ ขอบคุณ เอ้า ก็จบเวลาปอดี ขอบคุณหนักๆ เน่อปี้น้อง ขอบคุณตางสายตี้เปิ้นเข้ามา บ่เป๋นหยังเนาะ โอกาสหน้า มันตึงติดกำนึ่ง วันพระไม่มีหนเดียว ฟังไปก็โทรกั๋นไป บึดก็ฟังพระอาจ๋ารย์เน้นหลักแถม แล้วก็ขอบคุณสถานีกู้สถานีตวยเน่อ ตี้เปิ้นโทร ตี้เปิ้นลิงก์สัญญาณไป เอ้า ก็ขอโทนสาย ก็ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ อ่านก้อนปอๆ กับตุ๊ลุงเนี่ย แม่จุงดีวัน อันนา อันนาตุ๊ลุงอ่ะนี่ อ่านหนังสือจ้าตุ๊ลุงอ่ะ สายตี้สองก็แม่พิมพ์ป่าแดดเน่อ ฟังอยู่เน่อตุ๊ลุงเนี่ย สายตี้สามก็แม่ฟองคำ ติ๊บแก้ว นี่แฟนคลับประจ๋ำเหมือนกั๋นเน่อ ป่าไผ่บ่อทอง เปิ้นฟังกั๋นหลายเน่อตุ๊ลุงนี่นะ ขอบคุณเน่อปี้น้องป่าไผ่บ่อทองนะ ไหว้สาบารมีธรรมตุ๊ปี้สมนึกสมเพชรตวยเน่อ เจ้าของธรรม ในวันพัดหน้านี่จะได้เอาธรรมเปิ้นมาเตสน์ ธรรมบรรยายในท้องเรื่อง เฮ้ย บ่ใจ้ท้องเรื่อง อันนั้นอีกกี้นี่ ขันธ์ห้ากึ๊ดผ่อตั๋วผ่องนี่นะ โมนเน่อ สายตี้สี่ก็แม่ศรีทร หนองบัว ไชยปราการเน่อ สายตี้ห้าก็ป้อบุญมี เมืองก๋าง สายตี้หกก็อี่แม่เปิ้นเป๋นไทอยู่หางดงนี่นะ ขอบคุณนะคุณแม่นะ โอกาสหน้าก็โทรมาอีก สายตี้เจ็ดก็แม่หลวงปัน ปัญญา ตาโจก แม่ก้า สายตี้แปดก็แม่ทอง สันป่าแดง ฝาง แม่ทองก็ฟังตลอดเน่อ สายตี้เก้าก็แม่อมร ทาดอยคัง ก็ฟังกั๋นอยู่ สายตี้ 10 ก็แม่บุญพิน อ่ำคด ปี้น้องโรงพยาบาลลานนาเน่อ สายตี้ 11 ก็แม่กัณหา ดอยสารภี แม่ทา โอ้ ขอบคุณเน่อ แม่กัณหา เปิ้นฟังกั๋นหลายอยู่ตางดอย ไปตางป้อนานคำตวยเน่อ ปอตั๋ว ปอตั๋ว ปอพระครูอะ ตางทาดอนใจก่ะ แต่ทาดอนใจ ฮิมโฮงยา สายตี้ 12 ก็แม่กันธนี ดงหลายหน้าเน่อ มอนจอมผ่อปู้นนะ พูกก็วันเกิด แฮปปี้เบิร์ธเดย์ของตุ๊ลุงดอยตวย ลืมถามแม่กันธนีว่าอายุหลวงป้อเต้าหื้ออะ เขาใค่ได้ เขาใค่ได้วะ ใค่ได้อันตั๋วเลข สายตี้ 13 ก็แม่ศรีนวล ป่าติ้ว ดอยสะเก็ดเน่อ แม่ศรีนวลเน่อ อันนี้เปิ้นโทรมารายใหม่ สายตี้ 14 ก็แม่โนน ดอนชัย ป่าแดด สายตี้ 15 ก็แม่จัน เรือนใส อันนี้กองทัพเดินด้วยท้อง กองเสบียง สายตี้ 16 ก็ป้อนานพันธ์เน่อ อดีตป้ออาจ๋ารย์เฮานะ ป้อนานพันธ์ก็อยู่แม่ออน ขอบคุณป้อนานเน่อ สายตี้ 17 ก็แม่พันธ์ ป่าบงเวงเน่อ ฝางปู้นนะ สายตี้ 18 ก็แม่ศรีคำ บ้านป่าสักนะ นาน้อยน่านปู้นเน่อ แม่ศรีคำเน่อ สายตี้ 19 ก็อาจ๋ารย์นิพนธ์ คนโคราช วัดพระธาตุดอยสะเก็ดนะ ขอบคุณไหว้สานะครับเน่อ สายตี้ 20 แม่อยู่ตี้สันก๋ำแปงนะ สันก๋ำแปงเปิ้นก็โทรมา ขอบคุณเน่อ สายตี้ 21 บอบอ สันทรายหลวง ป่าลาน ขอบคุณเน่อ แม่เสี่ยวบอบอ สายตี้ 22 แม่แก้วลูน บ้านวังทาน หมู่ 1 ตำบลร่องวัวแดงเน่อ ขอบคุณเน่อ กู้เสียงกู้สาย ตี้เปิ้นโทรกั๋นเข้ามา ขอบคุณตางสถานีวิทยุกู้คืนตวยเนาะ ตี้เปิ้นได้ลิงก์สัญญาณฟังไป วันพัดหน้าปะกั๋นวันฮือก่ะ ศรัทธาเน่อ วันฮือปะกั๋นแถมเจ๊านะ